Jaya Radha Madhava Jaya Kunja Vihari Jaya Radha Madhava Jaya Kunja Vihari Jaya Radha Madhava Jaya Kunja Vihari Jaya Gopijana Vallabha Jaya Girivara Dari Jaya Girivara Dari Jaya Gopijana Vallabha Jaya Girivara Dari Jaya Girivara Dari Jaya Gopijana Vallabha Jaya Girivara Dari Jaya Girivara Dari Jaya Gopijana Vallabha Jaya Girivara Dari Jaya Girivara Dari Yashoda Nandana Vraja Jana Ranjana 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 Yamuna Tira Vanachari Yamuna Tira Vanachari Yamuna Tira Vanachari Yamuna Tira Vanachari Hare Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare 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 Krishna, Hare Krishna, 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 Hare Hare, Hare Rama, Hare Rama, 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 Hare Hare. Jaya Prabhupada, Jaya Prabhupada. Prabhupada Jaya Prabhupada Jaya Prabhupada Jaya Prabhupada Jaya Prabhupada Srila Prabhupada Jaya Guru Deva Jaya Guru Deva Guru Deva Jaya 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 Guru Deva Nitai Gaur Hari Bol Hari Bol Hari Bol Hari Bol Nitai Gaur Hari Bol Hari Bol Hari Bol Nitai Gaur Hari Bol Jagat Guru Srila Prabhupada Ki हरिनाम संकीर्तन की भागवत कथामृत की निताय गौर प्रेमनंदे ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय Narayanam Namaskrityam Naram Chaiva Narottamam Devim Saraswatim Vyasam Tato Jaya Mudhiraye
नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवयां भगवतीरुत्तम श्लोके भक्तिर्भवति नैष्ठिकी। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनीश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वांछाकल्पतरूप्यस्य कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। ओम अज्ञानतिमिरं दस्य ज्ञानाञ्जनशलाकयां चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने। नमस्ते सारस्वतीदेवं गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। बहरेन देशा की मोटमोदारी नावे इकड़क वच्ची ने आंध्र उन्ना मध्य मध्य गुर्तचेसा बहरेन उन्ना अंत चक्कर कार्यक्रम तेलुगुदन बुट्टिपड़ेट एर्पाटु अंदर की कृष्ण ओक दिव्यमेंट आशीस ना ओक प्रवचन मोदी मुझे इस्कान संप्रदाय परचया दी गौड़ीय वैष्णव मध्व गौड़ीय वैष्णव संप्रदायी चुप्तर प्राणिक नालुगु संप्रदायालु अदि ब्रह्म नुंची ओक संप्रदाय मोदलैंदि श्री संप्रदाय लक्ष्मीदेवी नुंची ओक संप्रदाय मोदलैंदि रुद्र संप्रदाय शिवुनि नुंची कुमार संप्रदाय चतुर्कुमारुल नुंची नालुगु वैष्णव संप्रदायालु मोदलय्यायि। ई इस्कान अन्नटुवंटिदि ब्रह्म मध्व गौड़ीय संप्रदाय मध्वाचार्युल वारु अक्कडि नुंची इदि वस्तू उंदि। ఒకసారి ద్వారకలో రుక్మిణీదేవి కృష్ణునికి పాదసేవ చేస్తూ ఉంటే ఆమె ఒక మాట చమత్కారంగా అనింది, స్వామి అందరూ మిమ్మల్ని పూర్ణ పురుషోత్తములు అంటారు కానీ మీరు అనుభవించింది ఒకటి ఉంది, అన్నీ అనుభవించిందే పూర్ణ పురుషోత్తములు ఎట్లా అవుతారయ్యా మీరు అనింది. స్వామికి ఆశ్చర్యం వేసింది, ఇదేంటిది ఎప్పుడు లేని సందేహం వెళ్ళబుచ్చుతుంది రుక్మిణి అని, ఏంటి దేవి నేను అనుభవించింది అని చెప్పి స్వామివారు అన్నారు. అప్పుడు ఆమె ఏమనింది అంటే భక్తులు మీ గురించి ఏ రకంగా పరితాపం చెందుతూ ఉన్నారో స్వయంగా ఆ పరితాపాన్ని మీరు అనుభవించలేదు కదా, అటువంటిప్పుడు మీరు ఎట్లా పూర్ణ పురుషోత్తములు అవుతారు. అప్పుడు స్వామిలో ఒక సంకల్పం కలిగింది, ఇది సత్యమే కదా, ఆ భక్తుని యొక్క పరితాపం నా కోసం అనుభవించడం కోసం ఒక భక్తావతారిగా నేను అవతరించాలా అని చెప్పి ఆయన సంకల్పం చేసి కృష్ణ చైతన్య మహాప్రభువుగా ఆయన అవతరిస్తారన్నమాట. కృష్ణుడే స్వయంగా 500 సంవత్సరాల క్రిందట వెస్ట్ బెంగాల్ మాయాపూర్లో ఆయన అవతరించి ఈ యుగధర్మమైనటువంటి సంకీర్తన ఉద్యమాన్ని ప్రారంభిస్తారు. భాగవతం ఏం చెప్తుంది, కలిర్దోష నిధే రాజన్ హస్తి ఏకో మహాగుణ కీర్తనాది ఏవ కృష్ణస్య ముక్త సంగ పరంబ్రజేత్. కలియుగం వజ్ర వైడూర్యాలకు నిధి కాదు, కలిర్ దోష నిధే రాజన్, దోషాలకు నిధి కలియుగం.
అన్ని దోషాలు అన్ని అవలక్షణాలే. అయితే ఒక్క సుగుణం ఉంది. ఏమిటి ఆ సుగుణం? కీర్తనాది ఏవ కృష్ణస్య ముక్త సంగ పరంబ్రజేది. ఆ కృష్ణుని కీర్తన ఎవరైతే చేస్తారో అన్ని దోషాల నుంచి కూడా విముక్తిని పొందుతారు. ఆ యొక్క సంకీర్తన ఉద్యమాన్ని ప్రారంభించడానికి స్వయంగా భగవంతుడే కృష్ణ చైతన్య మహాప్రభువుగా ఆయన అవతరించారు. ఆయన వచ్చి ఒక భవిష్యవాణి చెప్పారు. ఏమని అంటే, నేను సంకీర్తన ఉద్యమాన్ని ప్రారంభిస్తూ ఉన్నాను, భవిష్యత్తులో నా సేనాధ్యక్షులు ఒకరు వచ్చి ఈ సంకీర్తన ఉద్యమాన్ని యావత్ ప్రపంచం కూడా ప్రచారం చేస్తారు అని చెప్పి భవిష్యవాణి చెప్పారు. ఆ యొక్క సేనాధ్యక్షుడే ఇస్కాన్ సంస్థాపకాచార్యులు అభయచరణారవింద భక్తివేదాంత స్వామి ప్రభుపాదుల వారు. ఆయన వారి గురువు గారైనటువంటి భక్తి సిద్ధాంత గోస్వామి మహారాజ్ తోటి కలిశారు. మొదటి కలయికలోనే ఆమె ఏం చెప్పారు అంటే, మీలాంటి యువకులు ఆంగ్ల దేశాలకు వెళ్ళి ఈ సనాతన ధర్మాన్ని ప్రచారం చేయాలా అని చెప్పి చెప్పారు. ఏమంటే, అమెరికా ఏం చేస్తే ప్రపంచం అంతా అది అనుసరిస్తూ ఉంది, పులిని చూసి నక్క వాతలు పెట్టుకున్నట్టుగా. మరి వాళ్ళు ఈ సనాతన ధర్మాన్ని పాటిస్తే యావత్ ప్రపంచం కూడా పాటిస్తుంది. సనాతన ధర్మం అంటే నూతనం కానిది, ఆత్మ సనాతనమైనటువంటిది. ఏ ధర్మాన్ని ఆచరిస్తే ఆత్మ సంతృప్తి చెందుతుందో ఆ ధర్మమే సనాతన ధర్మం. ప్రతి ఒక్కరికి ఆనందం కావాలా? ఆనందం ఎట్లా కావాలి ఎవరికి తెలియదు. ప్రభుత్వ చట్టాలు ఉన్నాయి, వాటిని ఉల్లంఘిస్తే ప్రభుత్వం శిక్షిస్తుంది. ప్రకృతి చట్టాలు ఉన్నాయి, దాన్ని ఉల్లంఘిస్తే ప్రకృతి శిక్షిస్తుంది. ఇగ్నోరెంట్ ఆఫ్ లా ఇస్ నో ఎక్స్క్యూజ్. నాకు చట్టం తెలియదండి, అందువల్ల హత్య చేశాను, ఈ ఒక్కసారికి సన్మానం చేయండి అంటే కుదరదు. సామాన్య సమాజంలో జీవించాలంటే చట్టం తెలుసుకొని జీవనాన్ని గడపాలి. ప్రకృతిలో జీవించాలంటే ప్రకృతి చట్టాలు తెలుసుకొని జీవనాన్ని గడపాలి. ఇగ్నోరెంట్ ఆఫ్ లా ఇస్ నో ఎక్స్క్యూజ్, తప్పించుకునే దానికి లేదు. మరి ఆ ప్రకృతి చట్టాలను తెలియపరిచేటువంటిదే శాస్త్రం. శాస్త్రం దీంట్లో ఏం లేవు, మానవాళికి మార్గదర్శకం ఉంది. డూస్ అండ్ డునాట్స్, ఏం చేయొచ్చు ఏం చేయకూడదు, ఏం చేస్తే ఆనందం పొందుతావు ఏం చేస్తే దుఃఖం పొందుతావు. అయితే దురదృష్టం ఏంటయ్యా అంటే, ఇవన్నీ చదవండియ్యా బాబు అంటే 60-70 సంవత్సరాల తర్వాత గత స్వామి అంటాను. స్వామి ప్రభుపాదులు వారు చెప్తారు, మానవ యంత్రానికి మాన్యువల్ లాంటిది భగవద్గీత, దాన్ని చదవాలా? మరి మనవాళ్ళు ఏమంటారు, 60-70 సంవత్సరాల తర్వాత గత స్వామి అంటారు. మరి 60-70 సంవత్సరాలకి యంత్రం పని పూర్తిగా అయిపోయింది, చెవులు వినిపించట్లేదు, కళ్ళు కనిపించట్లేదు, పళ్ళు రాలిపోయాయి, కర్ర చేతికి వచ్చింది. యంత్రాన్ని వాడేదానికి ముందు మాన్యువల్ చదివి ఆపరేట్ చేయాలి, కానీ ఇష్టం వచ్చినట్టు చెడిపేసి నేను తర్వాత మాన్యువల్ చూస్తానంటే ఉపయోగమే ఉందండి? అయిపోయింది యంత్రం పని. అందుకనే ప్రహ్లాదుడు చెప్తూ ఉన్నారు, కౌమార ఆచరతే ప్రాజ్ఞో. కౌమారం ఒక తెలిసినప్పటి నుంచి ఈ ధర్మం ఏంటో తెలుసుకొని జీవితాన్ని గడపాలా అంటాడు. సో ఆయన 70 సంవత్సరాల వయసులో భగవద్గీత భాగవతాన్ని ఆంగ్లంలోకి అనువాదం చేసుకుని ఒక బొగ్గు తీసుకుని వెళ్లే నౌకలో ప్రయాణం చేసి అమెరికాకు వెళ్ళారు. అక్కడ కారు గ్యారేజుల్లో పార్కుల్లో ఉంటూ ప్రచారం మొదలుపెట్టారు. 10 సంవత్సరాల లోపల ప్రపంచమంతా 14 సార్లు పర్యటించి 108 మందిరాలు కట్టారు ప్రపంచమంతా కూడా. వెస్ట్ వర్జీనియాలో 3000 ఎకరాలలో బంగారుతో మందిరాన్ని నిర్మించారన్నమాట. 70 వైదిక సంపుటాల గ్రంథాలు రాశారు. ఇటువంటివి ఒక జీవితకాలం పడుతుంది చదవడానికి, అటువంటిది 10 సంవత్సరాల్లో ఆయన రాశారు. చాలా యూనివర్సిటీస్లో వాటిని ఫిలాసఫీకి టెక్స్ట్ బుక్స్గా వాడుతూ ఉన్నారు. దురదృష్టవశాత్తు మనకు అసలు వాటి గురించి తెలియదు. తర్వాత ఆయన ఉపన్యసించినటువంటి క్యాసెట్స్ కానీ టైం క్యాలిక్యులేట్ చేస్తే ఈ 10 ఇయర్స్లో 3.5 ఇయర్స్కి ఎన్ని అవర్స్ ఉంటాయో అన్ని అవర్స్ ఆయన మాట్లాడుతూ ఉన్నారు. ఒకరోజు ఆయన న్యూయార్క్లో ఉపన్యాసం ఇచ్చిన తర్వాత ఒక వ్యక్తి లేచి అడుగుతారు, స్వామీజీ భారతదేశం నుంచి వచ్చిన ప్రతి ఒక్క సాధువు కూడా ఏదో ఒక మిరాకిల్ చేస్తారు, మీరేం చేయలేదే అన్నారు. అప్పుడు ప్రభుపాద స్వామీజీ నవ్వుతూ చెప్పారు, నేను చేసిన మిరాకిల్ సృష్టిలో ఇంతవరకు ఎవరూ చేయలేదన్నారు. మరి మేము చూడలేదే అన్నారు. అప్పుడు ఆయన నవ్వుతూ చెప్పారు, నా ముందు 6-7 వేల మంది అమెరికన్లు యూరోపియన్లు మీరు కూర్చొని ఉన్నారు, మీకు బోడి కొట్టి పిలక పెట్టి కట్టు బొట్టు నడవడిక రాక్షసులు లాంటి మిమ్మల్ని సాధువులను చేశాను, ఇంతకన్నా మిరాకిలే ఉంటుందన్నారు. ఉంగరాలు సృష్టించడం వాచీలు సృష్టించడం కాదు, కావాల్సింది అవి షోరూంలో కూడా దొరుకుతాయి, మనిషి నడవడికలో మార్పు కావాలా.
అప్పుడే ఈ సమాజంలో శాంతి ఉంటుంది. మనిషిలో ఉన్న మృగత్వం, మనిషిలో ఉన్న రాక్షసత్వం పోవాల, అప్పుడే మనిషి శాంతిగా జీవించగలడు. 20 కుక్కలను గదిలో పెట్టి సైలెన్స్ ప్లీజ్ లవ్ ఈచ్ అదర్ అని బోర్డులు పెడితే ఏమైనా ఉపయోగం ఉంటుందా? అవి కాట్లాడుకుంటాయి. సో వ్యక్తుల్లో ఉన్నటువంటి మృగత్వం, రాక్షసత్వం పోయినప్పుడే సమాజంలో శాంతి. ఆధ్యాత్మిక చింతన ఏం చేస్తుంది? సమాజంలో ప్రేమతత్వాన్ని పెంపొందింపజేస్తుంది. ఈరోజు సమాజంలో అన్నీ ఉన్నాయి, పాదచారుల నుంచి అంతరిక్షం దాకా టెక్నాలజీ పెరిగిపోయింది, కానీ ఆనందం దాంతోపాటు తరిగిపోతూ ఉంది రోజు రోజుకి. కారణం ఏంటి అంటే వ్యక్తుల మధ్యలో ప్రేమ సంబంధం లేదు, కామ సంబంధమే ఉంది. వ్యాపారం, నువ్వేమిస్తావు నేనేమిస్తాను, ఎదురెదురు పడినప్పుడు నమస్కారాలు పెట్టుకుంటారు, మనోభావనలు వేరుగా ఉంటాయి. నిన్నటిదాకా వీడు సైకిల్లో తిరుగుతున్నాడు, ఈరోజు కారులో తిరుగుతున్నాడు, వాడికి కారు పోకుండా పోతుందో నేను చూడకుండా పోతానా అని మనసులో అనుకుంటూ నమస్తే అన్న అంటాడు. అతను నమస్తే తమ్ముడు అంటాడు. వీడితో సైకిల్లో తిరుగుతూ కారులో తిరుగుతున్నాను అని కులుకుంటున్నాడు, వాడికి సైకిల్ కూడా పోకుండా పోతుందో నేను చూడకుండా పోతాను, ఏం తమ్ముడు బాగున్నా అంటాడు. నిజమైనటువంటి సంబంధ బాంధవ్యాలు లేవు. రిలేషన్షిప్స్ ఎట్టున్నాయనే దానికి ఒక జస్ట్ ఒక ఉదాహరణ ఇస్తాను మీకు నేను. రెండు శవపేటికల్లో రెండు శవాలు తీసుకుని వెళ్తున్నారంట, వెనకాల ఒక కుక్క ఒకటి పోతూ ఉందంట, ఆ కుక్క మెళ్ళలో కూడా ఒక మాల వేస్తున్నారంట, తోకాడించుకుంటూ పోతూ ఉంది. ఒక వ్యక్తి మెళ్ళలో మాల వేసుకొని డ్యాన్స్ చేసుకుంటూ పోతున్నాడు, ఆయన వెనకాల కొంత వందల మంది పరిగిస్తూ ఉన్నారు. అది ఒక వ్యక్తి చూశాడు, అతనికి ఏం అర్థం కాలేదు ఈ శవపేటికలు, కుక్క మెళ్ళలో మాల, ఒక వ్యక్తి మెళ్ళలో మాల వేసుకొని చిందులేస్తూ ఉన్నాడు, వందల మంది వెనకాల పరిగిస్తున్నారు. అతను ఆ మెళ్ళలో మాల వేసుకొని చిందులేసే వ్యక్తి దగ్గరికి వెళ్ళి ఆ శవపేటికల్లో ఎవరున్నారా అని అడిగాను. ఆయన ఆనందంగా చెప్పాడు, నా భార్య నా అత్త ఉన్నారన్నాడు. ఎట్లా చనిపోయారు వాళ్ళు అన్నారు, ఈ కుక్క చంపేసిందన్నాడు. ఆ కుక్క నాకు ఇస్తావా అన్నాడు. వెనకాల అందరినీ చూపించి వాళ్ళందరూ క్యూలో ఉన్నారు, వాళ్ళు వెనకాల పోయి నిలబడి ఉన్నారు. అంటే ఆ కుక్క అవసరం అంతమందికి ఉంది. అంటే దాన్ని బట్టి రిలేషన్షిప్స్ ఎట్లున్నాయి సమాజంలో చూడండి. భగవంతుడు గీతలో ఏం చెప్తారు? విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేచ పండిత సమదర్శిన. యథార్థ జ్ఞానం ఎవడైతే కలిగి ఉంటాడో బ్రాహ్మణుణ్ణి, గోవుని, ఏనుగుని, సునకాన్ని, సునక మాంసము తినే చండాలుణ్ణి అందరినీ సమదృష్టితో చూస్తాడు. మరి యథార్థ జ్ఞానం ఏంటి? ఆత్మజ్ఞానం. ఈరోజు టాపిక్ అదే, ఆత్మ. ఆత్మజ్ఞానం, మనం ఈ శరీరం ఒక యంత్రమని భావించి దాన్ని పనిచేసినంత వరకు కూడా యాంత్రిక భావన. యంత్రంలో యజమాని చేయిపెట్టినా కానీ, పనివాడు చేయిపెట్టినా కానీ కట్ చేసేస్తుంది, ఎందువల్ల అది యంత్రం కాబట్టి. కానీ మనం ఆత్మస్వరూపులం. మనిషిని ఇంగ్లీష్లో కూడా ఏమన్నారు? రేషనల్ యానిమల్ అన్నారు, విచక్షణ జ్ఞానము కలిగిన జంతువు. కుక్క ఒకటి తింటూ ఉంటుంది, ఇంకొక కుక్క వచ్చి లాకేసుకుంటుంది. అరే ముందు అది తింటూ ఉండిందే, నేను లాక్కుంటే బాధపడుతుందేమో ఆలోచించదు, అందుకని దాన్ని జంతువు అన్నారు. మనిషి ప్రతి పని చేసేటప్పుడు నేను ఇది చేయదగినదా చేయకూడనిదా అని ఆలోచించి ప్రవర్తించుకున్నప్పుడు అది విచక్షణ జ్ఞానం అవుతుంది. అది లోపించినప్పుడు మనం కేవలం జంతువులు అవుతాం. అటువంటి జంతువులున్న సమాజంలో శాంతి లేదు, శాంతి లేదు. ఈ భాగవత ధర్మం మనిషిలో ఆ ప్రేమతత్వాన్ని పెంపొందింపజేస్తుందన్నమాట. అందుకనే నష్టప్రాయే శభద్రేషు నిత్యం భాగవత సేవయా భగవతీర్ ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికి. అభద్రేషు, అందరూ గ్రేట్ ఇన్సెక్యూరిటీ, అభద్రతా భావన. పక్షి ఒక గింజ నోట్లో పెట్టుకుంటుంది, అటు ఇటు చూస్తుంది టెన్షన్గా, ఎవరన్నా వచ్చి అటాక్ చేస్తారేమో అని. మనిషి కూడా ఎవడు శాంతిగా లేడు, అభద్రతా భావన, ఎప్పుడు గ్రేట్ ఇన్సెక్యూరిటీ, ఏమైపోతుంది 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 టెన్షన్. కారణం ఏంటి? ఈరోజు వ్యక్తుల్లో డబ్బుంది, కూలి పని చేసుకునేవాడు కూడా 1000 రూపాయలు 2000 సంపాదించుకుంటున్నాడు రోజు. టెక్నాలజీ ఏమైనా కరువు ఉందా? లేదు. సొసైటీలో కరువు అంతా దేనికి? క్యారెక్టర్కే కరువు. వ్యక్తుల క్యారెక్టర్ లేదు, ఎప్పుడు ఎవడు ఎట్లా ప్రవర్తించుకుంటాడో ఎవడు ఎవడిని నమ్మలేడు, అందుకని అభద్రత. భగవతత్వం ఏం చేస్తుంది అంటే వ్యక్తిలో క్యారెక్టర్ని నింపుతుంది, ప్రేమతత్వాన్ని నింపుతుంది, ప్రేమను పెంపొందింపజేస్తుంది. ప్రేమ, దీనికి జస్ట్ ఒక ఉదాహరణ ఇస్తాను మీకు. ఒక ఇల్లాలు
ఒక ఇలాల్ ఇంట్లో కూర్చొనుందంట ఎందుకో ఇంటి బయటికి వచ్చి చూసింది ముగ్గురు వ్యక్తులు వృద్ధులు కూర్చొని ఉన్నారు ఇంటి ముందు అప్పుడు వాళ్ళని అడిగింది స్వామి మీరెవరు అనింది ఒక వృద్ధుడు అన్నాడు నేను ప్రేమ స్వరూపం అన్నాడు ఇంకొక ఆయన అన్నాడు నేను సంపద స్వరూపం అన్నాడు ఇంకొక ఆయన అన్నాడు నేను విజయ స్వరూపం అన్నాడు ఆ ఇల్లాల నింది మీరు భోజనం చేసినట్టుగా లేరు ఇంటిలోకి వస్తే భోజనం పెడతాను అనింది అప్పుడు వారేమన్నారంటే ఇంటి యజమాని లేనప్పుడు ఇంటిలోకి రావడం మర్యాద కాదమ్మా మీ యజమాని వచ్చిన తర్వాత చెప్పండి వస్తాను తర్వాత ఇంటి యజమాని వచ్చాడు ఈమె ఆయనకన్ని సపర్యలు చేసిన తర్వాత చెప్పింది మన ఇంటి ముందు ముగ్గురు స్వరూపాలు కూర్చొని ఉన్నారు ఒకరు ప్రేమ స్వరూపం ఒకరు సంపద స్వరూపం ఒకరేమో విజయ స్వరూపం ఎవరిని పిలవమంటారు ఇంటి లోపలికి అని అడిగింది న్యాచురల్గా మనం చాయిస్ ఇస్తే ఏంటి కోరుకుంటాం సంపద అతను కూడా సంపద స్వరూపాన్ని పిలవండి అన్నాడు భార్యతోటి ఈమనింది సంపద ఉండి విజయం లేకపోతే ఉపయోగం ఏముంది విజయాన్ని పిలుస్తామని వాళ్ళిద్దరికి ఒక కుమార్తె ఉంది ఆమె చెప్పింది సంపద విజయం ఉండి ప్రేమ లేకపోతే ఉపయోగం ఏముంది తల్లిదండ్రులారా ప్రేమ స్వరూపాన్ని పిలవండి అనింది అప్పుడు ఈమె వెళ్ళి అయ్యా ప్రేమస్వరూపమా మీరు మా ఇంటిలోకి రండి అని పిలిచినప్పుడు ఆ ప్రేమస్వరూపం లేచి లోపలికి వస్తూ ఉంటే సంపద విజయ స్వరూపాలు కూడా లేచి అనుసరిస్తూ ఉంటే ఈమనింది మిమ్మల్ని పిలవలేదు అనింది అప్పుడు వారేమన్నారంటే అమ్మా ప్రేమ ఎక్కడుంటే సంపద విజయం మేము అక్కడ ఉండాలా మమ్మల్ని ప్రేమ నుంచి విడదీయలేరు అని చెప్పారు ఇంతకుముందు ఈ భరత వర్షం నిండుగా ఉండింది అంటే కారణం ఏంటి అంటే ప్రేమతత్వం ప్రేమతత్వం చరిత్ర చెప్తుంది విజయనగర సామ్రాజ్యంలో రత్నాలు రాసులు పోసమ్మారంట ఇప్పుడు కూరగాయలు పోసి అమ్మట్లేదు రాసు సో ఆ ప్రేమతత్వం వల్ల సో అందువల్ల ఈరోజు మనుషులందరూ జీవిస్తూ ఉన్నారు లోపల మాధుర్యం లేదు ఆశ రేపు హ్యాపీగా ఉంటాను రేపు హ్యాపీగా ఉంటాను అందరూ వివిధ వయసుల్లో ఉన్నారు ఇక్కడ జీవితాన్ని ఇంతవరకు నెట్టుకొని వచ్చారు ఏ రకంగా అంటే ఇదే హోప్ రేపు హ్యాపీగా ఉంటాను అందరూ రేపు హ్యాపీగా ఉంటానని జీవితాన్ని నెట్టుకొని వచ్చారు కానీ ఆధ్యాత్మిక చింతన రేపు దేనికయ్యా నీ ఆనందాన్ని పోస్ట్పోన్ చేసుకుంటావు ఈరోజే హ్యాపీగా ఉండడానికి ప్రయత్నించు కారణం ఏంటి అంటే ఇక్కడ రెండున్నాయి భగవద్గీత ప్రకారం ఈ శరీరం అనేది వాహనం ఆత్మ నడిపించేవాడు మీరు వాహనంలో పోతూ ఉంటే నడిపించేవారికి ఆకలిస్తే పెట్రోల్ బంకు తీసుకొని వెళ్ళి వాహనానికి పెట్రోల్ పట్టిస్తే నడిపించేవాడు ఆకలి తీరదు నడిపించేవాడికి అన్నం ఆహారం వాహనానికి పెట్రోల్ ఇంధనం మనం ఈ శరీరానికి కావలసినవన్నీ చూసుకుంటున్నాం ఆత్మకేమి ఇవ్వట్లేదు అందువల్ల రోజు చివరిలో ప్రతి ఒక్కరికి ఏదో అసంతృప్తి ఆ సంతృప్తి కారణం ఏంటో తెలియక వెరైటీస్ మారుస్తూ ఉంటాడు ఎన్ని వెరైటీస్ మార్చినా ఉపయోగం లేదు పూర్వానికి ఎవరో ఒక రాజు దగ్గర బంగారు పంజరం ఉండిందంట రోజు వెళ్ళి దానికి పాలిష్ చేసేవాడు ఒకరోజు పాలిష్ చేయడానికి వెళ్తే దుర్గంధం కొట్టింది ఏంటారు పరిశీలితో చూస్తే లోపలున్న చినుకు చనిపోయింది ఆయన పంజరాన్ని పాలిష్ చేయడంలో లోపలున్న చిలుకు గురించి మర్చిపోయాడు చిలుకు చనిపోయింది మనం కూడా ఈ శరీరం అన్న పంజరాన్ని బ్రహ్మాండంగా చూసుకుంటున్నాం లోపలున్న జీవచిలుక గురించి పట్టించుకోవట్లేదు ఆ జీవచిలుక వెళ్ళిపోతే దీని పరిస్థితి ఏంటి ఎవరు ఉంచుకోరు ఎప్పుడైతే మన పరిస్థితి ఎట్లా ఉంది అంటే ఫిష్ అవుట్ ఆఫ్ ద వాటర్ చేపని నీటిలో నుంచి బయటకు తీసి పంచభక్ష పరమాన్నాలు పెట్టండి ఎయిర్ కండిషన్ రూమ్ ఇవ్వండి దూరదర్శనం చూపించండి అది కొద్ది క్షణాల్లో చనిపోతుంది ఎందువల్ల దాని శాశ్వత స్థానం నీటిలో ఉండడం ఆత్మ యొక్క శాశ్వత స్థానం ఆ పరమాత్మతో సంబంధం కలిగి ఉండడం యోగం అంటే కూడిక ఆ సంబంధం లేని దానివల్ల ఏం చేసినా ఏదో అసంతృప్తి ఆ అసంతృప్తి కారణం ఏంటో తెలియక ప్యాచప్ చేస్తున్నాం బయటకు ఎట్టినప్పుడు ఎవడు లోపల అసంతృప్తి బయటకు చెప్పడు సుమా ప్రతి ఒక్కడు లైఫ్ ఎట్టుందంటే బా సూపర్ అంటే కానీ లోపల దుర్భరమైన జీవితం ప్రతి ఒక్కరూ అనుభవిస్తూ ఉన్నారు అన్నమాట దీనికి ఒక చిన్న ఉదాహరణ ఇస్తారు రామాపురం అన్నటువంటి ఊరికి మాయా సర్కస్ అని వచ్చిందంట అందరూ ఆ ఊర్లో చాలా గొప్ప అడ్వర్టైజ్మెంట్ జరిగిందంట ఏమని అంటే బ్రహ్మాండమైన ప్రదర్శన కనీ విని ఎరగినటువంటి ప్రదర్శన
అని చెప్పి మామూలుగా సర్కస్ అంటే ఎన్నో వందల వేల ప్రదర్శన ఉంటుంది మా సర్కస్ ప్రత్యేకత ఏంటి అంటే ఒక్కొక్క షో ఒక్కొక్కడికే ఇది మా ప్రత్యేకత అని చెప్పి అడ్వర్టైజ్మెంట్ చేశారు ఆ రోజు మొదటి టికెట్ కొనుక్కునే దాని కోసం పెద్ద పోటీ ఒకడినొకడు తోసేసుకొని చెప్పులు తెంపేసుకొని చొక్కా చించేసుకొని ఎవడో ఒకడు కష్టపడి ఫస్ట్ టికెట్ సంపాదించాడు ఆ టికెట్ అందరికీ చూపించి కాళ్ళ దగ్గర వేసుకొని లోపలికి వెళ్ళాడు లోపలికి వెళ్తే ఎవరు లేరు ఆ గుడారంలో ఖాళీగా ఉంది ఏంటయ్యా బ్రహ్మాండమైన ప్రదర్శన అన్నాడు ఎవడు కనిపించట్లేదే అన్నాడు ఒక వ్యక్తి ఒక పెద్ద కర్టన్ వెనకాల నుంచి పెద్ద పైల్మాన్ వచ్చాడు ఏమో ఈ ప్రదర్శన కావాలా అన్నాడు మరి ఇంత కష్టపడి టికెట్ సంపాదించింది అందుకే కదా అన్నాడు అప్పుడు వాడు వచ్చేసి వీడు మెడ పట్టుకొని దమదమదమదమ కొట్టేశాడు వీడు నాలుగర్చాడు నాలుగర్చిన తర్వాత లేచి వీడు అన్నాడు చాలా షో అన్నాడు చాలండి ఇంకేమన్నా కొంచెం అబే చాలండి వీడు మెల్లిగా బట్టలు గిట్టలు సర్దుకొని బయటకు వెళ్ళిపోతూ మనసులో ఆలోచించుకుంటున్నాడు ఎంత కష్టపడి టికెట్ సంపాదించి అందరితో గొడవపడి దెబ్బలు తిని బయటకు వెళ్తున్నానని చెప్తే ఏం బాగుంటుంది ప్రెస్టేజ్ అని చెప్పి ఆలోచించుకుంటూ బట్టలు గిట్టలు సర్దేసుకొని ఉన్న నాలుగెంట్రుకులు దువ్వేసుకొని ఆయన బయటకు మెల్లిగా అట్లా రాబోట్లాగా బయటకు వచ్చాడు అనమాట వాళ్ళందరూ ప్రెస్ వాళ్ళందరూ ఇంటర్వ్యూ చేయడానికి రెడీగా ఉన్నారు ఫస్ట్ షో చూసింది నువ్వే కదా బాబు ఎట్లా ఉంది షో అని చెప్పి వాళ్ళందరూ మైకులు పెట్టేసి వీడియోలన్నీ పెట్టేశారనమాట వీడు చెప్పాడు వాహ్ అద్భుతం పరమాద్భుతం కనీ విని ఎరగం చాలా అద్భుతంగా ఉంది అన్నాడు రెండో వ్యక్తి పోయాడు వీడు దెబ్బలు తిన్నాడు మొదటోడు అంత అద్భుతంగా చెప్పాడు నాకే ఇటు జరిగిందేమో నేను పోయి బయటికి వెళ్ళి చాలా తన్నులు తిన్నానంటే ఏం బాగుంటుంది అని చెప్పి వీడేమన్నాడంటే అరే ఎట్టుందంటే వాహ్ మాటలు లేదండి అక్కడ అంతా చేతలే అన్నాడు మూడో వాడు వచ్చాడు వాడు దెబ్బలు తిన్నాడు వీడేం చెప్తున్నాడు అంటే ఎవడికి వాడు ఎక్స్పీరియన్స్ చేయాలా అంతేగాని ఒకటి చెప్తే కాదన్నాడు ఒకటి చెప్తే కాదన్నాడు సో ఊరు ఊరంతా దెబ్బలు తిన్నారు ఒక్కడు కూడా నోరు మెదపలేదు లోపల ఏం జరిగిందో మనందరి జీవితాలు అట్లాగే ఉన్నాయి ఒక్కరం కూడా బయటకు చెప్పామన్నమాట రియాలిటీ ఏంటి అనేది రియాలిటీ ఏంటి అనేది చెప్పాం బయటకు మాత్రం ఎక్సలెంట్ సూపర్ సత్యాన్ని కవర్ చేస్తాం కానీ యథార్థం ఏంటి అంటే ఎడారిలో ఎండమావులు అన్నమాట హోప్ రేపు ఎప్పుడో హ్యాపీగా ఉంటాను అని ఆశ కానీ ఆధ్యాత్మిక చింతన ఏం చేస్తుంది అంటే ప్రతి నిత్యం ఆనందంగా ఉండేటువంటి మార్గాన్ని చూపిస్తుంది ఈ భాగవత ధర్మం అన్నటువంటిది సో ఇంతకుముందు మీరు చూశారు చిన్నారులు ఎంతో చక్కగా వాళ్ళ నాటిక ప్రదర్శన చేశారు హరిభక్తి సుధోదయం కూడా చెప్తుంది భగవద్భక్తిహీనస్య జాతి శాస్త్రం జపం తపం అప్రాణస్య హీ దేహస్య ముండనం లోకరంజనం భగవద్భక్తి అనేటువంటిది లేకపోతే గొప్ప జాతిలో పుట్టడం శాస్త్రాలన్నీ అధ్యయనం చేయడం జపాలు చేయడం తపస్సులు చేయడం అప్రాణస్య హి దేహస్య ముండనం లోకరంజనం ప్రాణము లేనటువంటి దేహానికి అలంకరణ శవాలంకరణలాగా ఎందువల్లంటే జీవునికి ఆ భగవద్భక్తే నిజమైనటువంటి ఆనందాన్ని ఇస్తుంది ఆ భగవద్భక్తి అనేది లేకపోతే ఉపయోగం లేదు ఉపయోగం లేదు అయితే దురదృష్టవశాత్తు మనం అందరం కూడా ఏమనుకుంటూ ఉంటామంటే ఇది లేదు అది పొందితే నేను ఆనందం పొందుతాను స్వామి ప్రభుపాదులు వారు చెప్పారు ఈ ప్రపంచంలో రెండే రెండు ఏడుపులు ఒక ఏడుపు ఏంటి అంటే ఉన్నది పోయింది అని ఇంకో ఏడుపు ఏంటి అంటే లేనిది పొందలేదు అని సో ఎప్పుడూ ప్రతి ఒక్కడు ఏడుస్తూనే ఉన్నాడు ఉన్నది పోయిందని ఒక ఏడుపు లేనిది పొందలేదని ఒక ఏడుపు మరి మీరు చిత్రగీత చూశారు ఆయనకి ఎంతమంది భార్యలో తెలుసా ఇక్కడ 44నే చూపించారు స్టేజ్ మీద అందరినీ చూపించలేరు కాబట్టి 10 మిలియన్ వైఫ్స్ అంటే 1 crore కోటి మంది భార్యలు ఆయనకి కానీ పిల్లలు లేరు పురందరదాస్ చెప్తాడు ఆయన ఏమంటారంటే హెంతే ఇల్లాంతవునికి ఇల్లాంత చింతే భార్య లేనోడికి అరే నాకు పెళ్లి కాలేదు భార్య లేదు అని చెప్పి చింత అంట హెంతే ఇద్దే అవునికి ఇదే అంత చింతే భార్య ఉండేవాడికి ఓరే నాయనా ఈయన కట్టుకొని అల్లాడుతూ ఉన్నాను ఒకరోజు ఏదో మ్యారేజ్ అనే టాపిక్ వచ్చిందండి ప్రవచనంలో అయిపోయిన తర్వాత ఒక భక్తుడు అడిగాడు ప్రభుజీ మ్యారేజ్ ఎందుకు అంత గ్రాండ్గా చేస్తారు అన్నారు నేను చెప్పాను లైఫ్లో అది గ్రాండ్ లాస్ట్ గ్రాండ్ రోజు కాబట్టి నాయన అని చెప్పాను
సో ఒకసారి ఒక పులి పెళ్ళి రిసెప్షన్ జరుగుతూ ఉంటే పిల్ల ఒకటి పిల్లిగంతులు వేస్తూ ఉందంట. వేస్తూ ఉంటే అక్కడ ఉన్న జంతువులందరూ అనుకుంటున్నాయంట, అరే ఇంత వైభవంగా పులి పెళ్ళి రిసెప్షన్ జరుగుతుంటే ఈ పిల్లి పిల్లిగంతులు వేస్తూ ఉంది, పులికి కానీ కోపం వస్తే ఏంటి ఆ పిల్లి పరిస్థితి అని చెప్పి అవన్నీ అనుకునే లోపల నిజంగానే పులికి కోపం వచ్చింది. కోపం వస్తే, హే నాకు ఇంత వైభవంగా వివాహం రిసెప్షన్ జరుగుతుంటే నువ్వు పిల్లిగంతులు వేస్తావా, ఏమనుకున్నావు నువ్వు, నేనెవరు రాజుని అది. అప్పుడు ఈ పిల్లని ఏంటంటే, ఆప పెళ్ళి కాకముందు నేను కూడా పులి, పెళ్ళి అయిన తర్వాత పిల్లిని అయిపోయాను అని చెప్పి ఈయన కోటి మంది భార్యలు సంతానం లేదు, అజ్ఞానంలో సంతానం సుఖాన్ని ఇస్తుంది, ధనాన్ని సుఖాన్ని ఇస్తుంది, ఇంకోటి సుఖం ఇస్తుంది, ఇంకోటి సుఖం ఇస్తుంది. కానీ సత్యం ఏంటి అంటే ఇవేవీ సుఖాన్ని ఇవ్వలేవు. ఆ ముక్తి ప్రదాత అయినటువంటి ముకుందుని పాదపద్మాల యొక్క శరణాగతే నిజమైనటువంటి ఆనందాన్ని జీవునికి ఇస్తుంది. ఎందువల్ల ఆయన ఆనంద సాగరుడు, మనకు ఆనందం ఇవ్వగలడు, ఆనందం ఆయన ఇవ్వగలడు. కానీ కలియుగంలో ధనమిదం జగత్, కేవలం డబ్బు మాత్రమే ఆనందం ఇస్తుందని అనుకుంటారు అందరూ, ఈ ప్రాపంచికమైనవే ఆనందం ఇస్తుందని అనుకుంటారు. పూర్వానికి మన గోదావరి తీరంలో ఒక పెద్ద జమీందారు ఉండేవాడంట, ఆయనకి ఎక్కడ లేని డబ్బు ఉంది కానీ ఎప్పుడూ టెన్షనే. ఆయన ఇంటి పక్కన పూరి గుడిసెలో ఒక సామాన్యమైనటువంటి భక్తుడు ఉండేవాడు, రోజు కూలి చేసుకుంటూ. ఆడు ఎప్పుడు చూసినా గోవింద బోలో గోపాలు బోలో గోవింద బోలో గోపాలు బోలో, భూమి మీద కాలు నిలిచేది కాదు, చిందులేస్తూ కనిపించేవాడు. ఈ జమీందారుకు ఆయన చూస్తే అసూయ, అరే నేను ఇంత డబ్బుంది ఎప్పుడు టెన్షన్గా ఉంటాను, మరి వీడు గోవింద గోపాల అంటూ ఎప్పుడు ఆనందంగా చిందులేస్తూ ఉంటాడు. ఒకరోజు ఏం చేశాడు, 1,000 వరహాల 10,000 వరహాల మూట తీసుకెళ్లి ఆడు గుడిసెలో పడేశాడు. ఆ మూట ఎప్పుడైతే వచ్చి పడిందో ఈ కూలి పని చేసుకునే వ్యక్తికి కూడా టెన్షన్ మొదలైంది. గుడిసె చుట్టూ ప్రదక్షిణాలు చేస్తున్నాడు, లోపలికి వెళ్తున్నాడు, బయటకు వస్తున్నాడు. అప్పుడు ఈ జమీందారు అనుకున్నాడు, నాకు ఒకటి తోడు దొరికాడు అనుకున్నాడు. తోడు దొరికాడు అనుకొని వారం రోజులు అట్లా గడిచింది. ఈ లోపల మరలా వీడు గోవింద గోపాల అంటూ చిందులేస్తూ కనిపించాడు. కనిపించేసరికి ఈ జమీందారు తోడు దొరికినట్టు దొరికి తప్పించుకున్నాడని చెప్పి వచ్చేసాడు ఆడి దగ్గరికి. ఏమోయ్ వారం రోజులు టెన్షన్గా కనిపించావు, మళ్ళీ చిందులేస్తూ కనిపిస్తున్నావు, అసలు విశేషం ఏంటి అన్నాడు. అప్పుడు ఆడన్నాడు, ఈ శరీరాన్ని ఆత్మని ఒకటిగా ఉంచుకునేదానికి ఏదో కూలీనాలి చేసి మిగిలిన సమయం ఆ భగవత్ చింతనలో ఆనందంగా గడుపుతూ ఉన్నాను. ఎవడో పనికి మాలినాడు, 10,000 వరహాల మూట తెచ్చి నా గుడిసెలో పడేశాడు. అది వచ్చి పడిన దగ్గర నుంచి దీన్ని ఎట్లా కాపాడుకోవాలా, దీన్ని ఎట్లా ఖర్చు పెట్టుకోవాలా, విపరీతమైన టెన్షన్ అయిపోయింది. ఈ టెన్షన్ కారణం ఈ మూటే కదా అని అర్థమైంది. తీసుకెళ్లి గోదాట్లో పడేసి వచ్చాను, ఇప్పుడు హ్యాపీగా ఉన్నాను అన్నాడు. ఉద్ధవునికి ఉద్ధవగీతలో భగవంతుడు ఏం చెప్తాడు, ఒక పిచ్చుక మాంసపు ముక్కని ముక్కులో పట్టుకుని ఎగురుతూ పోతూ ఉంటే నీడలో చూస్తుంది అది, ఒక కాకి దాన్ని తరుముతూ ఉంది, ఒక గద్ద తరుముతూ ఉంది, ఒక రాబందు తరుముతూ ఉన్నాయి, ఇవన్నీ ఎందుకు తరుముతూ ఉన్నాయా అని అది ఆలోచిస్తే ఈ చిన్న మాంసపు ముక్క కోసం అని చెప్పి అది వదిలేసి చెట్టు మీద పోయి కూర్చుని ప్రశాంతంగా శ్వాస పీల్చుకుంటుంది. ఆ మూడు దానికోసం తన్నుకుంటాయి. అది చెప్పి స్వామి ఏం చెప్తాడు, పదవి ఉన్నా కానీ, ధనం ఉన్నా కానీ, అందమైన భార్య ఉన్నా కానీ, కాకుల రూపంలో, గద్దల రూపంలో, రాబందుల రూపంలో దొంగలు, స్నేహితులు, బంధువులు నీ నుంచి వాటిని దూరం చేయడానికి నిన్ను తరుముతూ ఉంటారు, వాడికి నా శాంతి నా సుఖం ఇవేవీ లేనివాడే నిజమైన శాంతిగా ఉంటాడు అంట. అట్టని చెప్పి ఇదేంట్రా నాయన భాగవత సప్తాహం అని చెప్పి పిలిచి మనల్ని వైరాగ్యం బోధించేస్తున్నారు. వైరాగ్యం కాదండి, యథార్థం ఇదండి. ఇంకోటి ఏంటి అంటే మీరు గృహస్థులుగా ఉన్నప్పుడు గృహస్థులుగా ఉండొచ్చు, వ్యాపారస్తులుగా ఉంటే వ్యాపారస్తులుగా ఉండొచ్చు, లేకపోతే ఉద్యోగస్తులుగా ఉంటే ఉద్యోగస్తులుగా ఉండొచ్చు. స్వామి ప్రభుపాదుల వారు ప్రపంచానికి ఇచ్చిన సందేశం ఏంటి అంటే అవి చేస్తూ రోజులో కొంత సమయం మీకు మిగులుతుంది, దాన్ని చెడుకు వినియోగించకుండా సాధనకి సత్సంగానికి వినియోగించి ఈ మనుష్య జీవిత పరమార్థాన్ని అర్థం చేసుకోండి. ఎందువల్ల అంటే దుర్లభ మానుష్య జన్మ, మనుష్య జన్మ దొరకడమే దుర్లభం. సృష్టిలో 84 లక్షల జీవజాతులు ఉన్నాయి, చివరిగా మనుష్య జన్మ లభిస్తూ ఉంది. ఆ మనుష్య జన్మ దేనికోసం ఉద్దేశింపబడింది, జన్మ మృత్యు జరావ్యాధి దుఃఖ దోషానుదర్శనం. అడుక్కు తినేవాడైనా అమెరికా ప్రెసిడెంట్ అయినా బ్రహ్మ అయినా ఈ 4 క్లేశాలు తప్పించుకోలేడు, జన్మ మృత్యువు ముసలితనం వ్యాధి.
కానీ భగవంతుడు గీతలో ఏం చెప్తున్నారు, మాముపేద్యంతు కౌంతేయ పునర్జన్మన విద్యతి, ఎవడైతే నా లోకానికి వస్తాడో పునర్జన్మ లేదు, ఎక్కడ పునర్జన్మ లేదో మృత్యువు లేదు, ముసలితనం లేదు, వ్యాధి లేదు. ఒక కార్యాలయంలో ఉన్నతాధికారికి ప్యూనికి పోలిస్తే ఉన్నతాధికారికి ఉన్నతమైన వస్తువులు కల్పిస్తారు, ఎందువల్ల ఆయన ఏదో ఉన్నత కార్యం చేయాలి కాబట్టి. సృష్టిలో ఉన్న 84 లక్షల జీవజాతుల్లోకి మనిషికి భగవంతుడు ఉన్నతమైన వస్తువులు కల్పించాడు. దేనికోసం అంటే మనం కూడా ఒక ఉన్నత కార్యం చేయాలా. ఏమిటయ్యా ఉన్నత కార్యం అంటే, ఈ మృత్యులోకం నుంచి విముక్తిని పొంది ఆనందాలయమైనటువంటి వైకుంఠాన్ని చేరుకునేదానికి ఈ విలువైనటువంటి మనుష్య జీవితాన్ని ఉపయోగించడం. సో అందువల్ల ఈ మనుష్య జీవితాన్ని మనకు వరప్రసాదంగా ఇవ్వడం జరిగింది. దుర్లభ మానుష్య జన్మ, దీన్ని వృధా చేయొద్దు, మనుష్య జన్మను వృధా చేయొద్దు. సో ఇక్కడ చిత్రకేతు మహారాజు అంతమంది భార్యలున్నా కానీ పిల్లలు లేరు, అసంతృప్తిగా ఉన్నారు. అంగీరముని వచ్చాడు, వస్తే ఆయన అసంతృప్తిగా ముఖాన్ని పెట్టాడు. చాలామంది సాధువుల దగ్గరికి వెళ్తారండి, ఎన్నో బాధలు సాధువు ఏదో తీర్చేస్తాడు అని ముఖం డల్లగా పెట్టుకొని వెళ్తారు. ఫేస్ ఈజ్ ద ఇండెక్స్ ఆఫ్ మైండ్, మనసులో ఎంత అల్లకల్లోలంగా ఉంది ముఖం మీద కనిపిస్తుంది అది. ఈ సాధువు గారు చూడంగానే, శిష్య చాలా దుఃఖాల్లో ఉన్నావు నాయన అంటాడు. గురువుగారు మీకెట్ తెలిసిందని, నాకు కూడా ఉన్నాయి కాబట్టి తెలిసింది. ఎవరు ఎవరి దుఃఖాన్ని తీర్చలేరు. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. ఆ దీనులకు బంధువైనటువంటి ఆ కృష్ణునికి శరణాగతి పొంది నీ బుద్ధిని పవిత్రం చేసుకుని నువ్వు చేసే కర్మ సత్కర్మగా ఉన్నప్పుడు సత్ఫలితం పొందుతావు, సుఖంగా జీవిస్తావు. అది నువ్వు సుఖంగా జీవించడానికి సూత్రం. అంతేగాని సోమవారం పూజ చేస్తే మంగళవారానికి ఏం లాటరీ తగలదండి. మన నడవడికలో మార్పు రానంత వరకు. అయితే దురదృష్టం ఏంటి అంటే, ఆధ్యాత్మిక జ్ఞానం మనకు లేదు కాబట్టి ఎవరో సాధువులు స్వామీజీలు బాబాలు ఏదో చేసేస్తారని అనుకుంటాం. కానీ మన నడవడికలో మార్పు రానంత వరకు మనకేం మంచి జరగదు. మరి నడవడికలో మార్పు రావాలంటే సత్సంగం, సత్సంగం ద్వారా సద్భావనలు తెచ్చుకోవాలా. ప్రభుపాదులు వారు చెప్తారు, ఒక వ్యక్తి కూర్చున్న కొమ్మ నరుకుతూ ఉన్నాడంట. నరుకుతూ ఉంటే పోయే బాటసారి చెప్పాడంట, అరే కూర్చున్న కొమ్మ నరికేస్తావు పడిపోతావు అన్నాడు. వాడు అన్నాడు, నువ్వు పోవాయా నీ పని నువ్వు చూసుకున్నాడు. ఆడు వెళ్ళిపోయాడు. వీడు కొమ్మ నరికేశాడు, పడిపోయాడు. పడిపోయిన తర్వాత నడ్డే తిరింది, లేచి దుమ్ము దులుపుకొని చెప్పిన వ్యక్తి వెనకాల పరిగెట్టుకుంటూ వెళ్ళి కాళ్ళు పట్టుకున్నాడంట. ఇందాక పోపమ్మన్నావు ఇప్పుడు కాళ్ళు పట్టుకున్నావు ఏంటా అంటే, మీరు సామాన్యులు కాదు, జరగబోయే భవిష్యత్తు చెప్పారన్నాడంట. అరే మూర్ఖుడా, కూర్చున్న కొమ్మ నరికేస్తే పడిపోతావని తెలియనటువంటి మూర్ఖుడని నాకు తెలియదురా, నా కాళ్ళు వదిలిపెట్టి నాకు చాలా పనులు ఉన్నాయన్నాడంట. ఈరోజు మనం ఎంతో గొప్ప జ్ఞాన నిధి, మన జీవితంలో ఉన్న సమస్యలన్నిటికీ కూడా పరిష్కారాలు, సందేశాలన్నీ ఉన్నాయి. కానీ దురదృష్టవశాత్తు ఇవేవీ తెలియని దానివల్ల ఎవరో నా బాధలు తీర్చేస్తారు, అది చేసేస్తారు, ఇది చేస్తారు అనుకుంటున్నాం. నీ యొక్క జీవితం నీ చేతుల్లోనే ఉంది. నీ జీవితం అనేటువంటి శిల్పాన్ని చెక్కుకునేటువంటి శిల్పివి నీవే. ఆ నైపుణ్యం నీకు ఎక్కడ నుంచి వస్తుంది? ఆధ్యాత్మిక చింతన ద్వారా నీ జీవితం అన్న శిల్పాన్ని నువ్వు ఎట్ట చెక్కుంటావు అనేటువంటి నైపుణ్యం నీకు ఆధ్యాత్మిక చింతన ద్వారా వస్తుంది. మనం ఈరోజు లాస్ట్ ప్రయారిటీ దేనికండి? వర్షం పడింది అనుకోండి, సినిమాకి పోయేవాడు ఆగడండి, హోటల్కి పోయేవాడు ఆగడు, గుడికి పోయేవాడు ఆగిపోతాడు. లాస్ట్ ప్రయారిటీ. మరి గుడికి వెళ్ళినా కానీ రామేశ్వరం పోయినా శనేశ్వరం పోనట్టు ఇటువంటి తత్వం ఏమన్నా డిస్కస్ చేస్తున్నామా? చాలామందికి గుడికి వెళ్తే కూర్చోవాలంటారు. ఎందుకు కూర్చోవాలో ఎవరికి తెలుసు? ఏం కొబ్బరి చిప్పు కొట్టుకొని తినడానికా, పులిహోర తినడానికా కూర్చునేది కాదు. భగవంతుణ్ణి దర్శించిన తర్వాత అక్కడ ఎవరో ఒక సాధువు ఇటువంటి జ్ఞానం చెప్పేదానికి ఆయన కూర్చొని చెప్తూ ఉంటే అది వినడానికి కూర్చునేవాళ్ళు. రాను రాను చెప్పేవాళ్ళు లేరు, వినేవాళ్ళు లేరు. అదొక సెంటిమెంట్ అయిపోయింది. గుడికి వెళ్తే అక్క అటు కూర్చోవాలంటక్కా అంటాడు, వంగిలే చెల్లిపోతా అంటారు. ఒకవేళ కూర్చున్నా కానీ చర్చించేది ఏంటండి? వాళ్ళ అత్త కోడలు బ్రహ్మాండమైన గొడవ అయిపోయిందంట కదా. ఓ గుడికి వెళ్ళి 10 రోజులు అయింది అక్క, అది వెళ్ళుంటే తెలుసుండేది, మనం అక్కడికి వెళ్ళి చర్చించుకునేది అది. కానీ వేదం ఏం చెప్తుందో తెలుసా? అథాతో బ్రహ్మ జిజ్ఞాస. మనిషిగా పుట్టిన వ్యక్తి జంతువులకి ఉన్నతుడు ఎందువల్ల అంటే, మనిషి మాత్రమే ప్రశ్నించగలడు, జంతువులు ప్రశ్నించలేవు. మరి ఏం ప్రశ్నించాలా? అథాతో బ్రహ్మ జిజ్ఞాస, పరమసత్యం గురించి ప్రశ్నించాలా? వాళ్ళింట్లో కథ, వీళ్ళింట్లో కథ కాదు.
ఈ దుఃఖాలయం నుంచి ఎట్లా బయటపడాలా? నేనెవరు? భగవంతుడెవరు? నాకు భగవంతునికి ఉన్నటువంటి సంబంధం ఏంటి? ఈ దుఃఖాలు ఎందువల్ల ఉన్నాయి? వీటి నుంచి శాశ్వత పరిష్కారం ఏంటి? ఇది నువ్వు ప్రశ్నించాలి మనిషి జన్మించిన తర్వాత. ప్రశ్నిస్తే సమాధానాలు గీతలో భగవంతుడు చెప్తూ ఉన్నారు. నువ్వెవరు? భగవంతుడు ఏమంటున్నారు? మమైవాంసో జీవలోకే జీవభూత సనాతన, నీవు నా యొక్క అంశవి, జీవుడివి, సనాతన, శాశ్వతుడివి. సో అందువల్ల మనం ఆ భగవంతుని యొక్క ప్రశ్న ఏం ప్రశ్నించాలా, అథాతో బ్రహ్మ జిజ్ఞాస, ఈ పరమసత్యాన్ని మనం తెలుసుకునేదానికి మనం ప్రయత్నం చేయాలా. సో అందుకని ఆచార్యులు చెప్తూ ఉన్నారు, దుర్లభ మానుష్య జన్మ, మనుష్య జన్మ దొరకడం చాలా దుర్లభం, చాలా దుర్లభం. ఈయన చిత్రకేతు మహారాజు, ఆయన సాధువు కనిపించగానే అంగీరుడు ఆయన అసంతృప్తిగా ముఖాన్ని పెట్టాడు. పెడితే అని చెప్పాడు, ఏదో దుఃఖం ఉంది, నాకు పుత్రులు లేరు, పుత్రులు లేరు. పుత్రులు, పౌత్రులు, ఆస్తులు, అంతస్తులు ఇవేవీ మనల్ని కాపాడలేవు. సాధువుని ఏమడగాల? ఒకసారి తిరుపతికి శ్రీపాద రామానుజాచార్యుల వారు వచ్చారంట. వస్తే ఆశ్రమానికి పెరుగు సప్లై చేసే ఆమె కాముంది. ఆమె ఆ రోజు మొదటి తారీఖు పెరుగు తీసుకొని వచ్చింది. ఆచార్యుల వారు వచ్చుండేసరికి భక్తుల కోలాహలంగా ఉంది. ఆమె అడిగింది, ఏంటండి ఈరోజు ప్రత్యేకత ఆశ్రమంలో అని. ఆచార్యులు రామానుజుల వారు వచ్చిన్నారన్నారు. ఓహో, ఇన్ని రోజులు మీరు పెద్దవారు అనుకున్నారు, అక్కడ ఉన్నటువంటి ఆశ్రమ అధికారిని చూసి మీరు పెద్దవారు అనుకున్నారు, మీకన్నా పెద్దవారు ఉన్నారా? ఈ విషయం నాకు తెలియదే. పెరుగు డబ్బులు మీ దగ్గర నుంచి వద్దు, ఆయన దగ్గర నుంచి తీసుకుంటానని. నేను ఇవ్వనంటే కదమ్మా, నా దగ్గర నుంచి వద్దు, ఆయన దగ్గర నుంచి. పెరుగు డబ్బుల కోసం ఆచార్యుల వారి దగ్గరికి వెళ్తావంటమ్మా? నేను ఇస్తాను, తీసుకోతల్లి. లేదు లేదు లేదు, ఇన్ని రోజులు మీరు పెద్ద ఆయన అనుకున్నాను, కానీ మీకన్నా పెద్ద ఆయన ఉన్నారంటే అబ్బాయి లేదు ఆయన దగ్గరికి. ఇంకా విధి లేక తీసుకుని వెళ్ళారు. ఈమె వెళ్ళి రామాంజుల వారికి నమస్కారం చేసుకొని, స్వామి పెరుగు చాలామందికి సప్లై చేస్తాను, వాళ్ళందరూ కూడా నాకు ధనం ఇస్తారు, కానీ మీ నుంచి నాకు ధనం వద్దయ్యా, నాకు ఒక రికమెండేషన్ లెటర్ కావాలి స్వామి. ఏమి రికమెండేషన్ లెటర్? ఏ అన్నాడు రామాంజుల వారు, ఆ ఏడు కొండల స్వామి ఉన్నాడే ఆయనకు రాయండి, ఈ వృద్ధులన్నీ వైకుంఠానికి అనుమతించండి అని రాసి మీ సంతకం పెట్టి ఇవ్వండి, ఇది కావాలి నాకు రికమెండేషన్ లెటర్. రామాంజుల వారు అది రాసి సంతకం పెట్టి ఆ వృద్ధురాలికి ఇచ్చారంట ఆమె కోరిక. అది తీసుకొని ఆమె కొండ మీదకి ఎక్కుతూ పోతూ ఉంటే, మోకాలి పర్వతం దగ్గరికి వెళ్ళేసరికి ఎక్కలేక ఎక్కుతూ ఉంటే, అట్లా పైకి చూసేసరికి స్వామి ఎదురుగా వస్తూ ఉన్నారంట. అప్పుడు స్వామి మీరు వస్తున్నారా అంటే, అప్పుడు స్వామి అన్నారంట, మరి రికమెండేషన్ లెటర్ దొరికింది కదే నీకు, అందుకని స్వాగతం పలకడానికి వస్తున్నాను అన్నాను. చెడని పదార్థము హరిసేవ. ఈ ప్రాపంచిక జగత్తులో ప్రతిదీ కూడా చెడిపోతుంది. చెడని పదార్థం ఏంటి అంటే హరిసేవ, హరిసేవ, ముక్తి ప్రదాత అయిన ముకుందుడు. అయితే దురదృష్టం ఏంటి అంటే మనకు అన్నిటికీ సమయం ఉంటుంది, ఏదైతే మనల్ని ఉద్ధరింపజేస్తుందో దానికి సమయం ఉండదు. భగవంతుడి గీతలో ఏం చెప్తున్నారు, నీహా విక్రమ నాశోస్తి ప్రజ్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతో మహతో భయాత్. అతి భయంకరమైనటువంటి మృత్యువు నుంచి కూడా నిన్ను కాపాడేది ఏంటి? స్వల్పధర్మం, ముక్తి ప్రదాతగిన ముకుందుని పాదపద్మాలకు చేసుకున్న స్వల్పధర్మమే. పూర్వానికి ఒక రాజు ఉన్నాడంట, ఆయన ఒక గురువుగారు వెళ్ళి అప్పుడప్పుడు జ్ఞానం ఇవ్వడానికి ప్రయత్నించేవాడు. అప్పుడు ఈయన, నువ్వు చెప్పేది చాలా బాగుంది, అయితే నాకు టైం లేదు, అందువల్ల ఇంకొకసారి మీరు జ్ఞానం తీసుకుంటాను, ఈ విరాళం తీసుకోండి అని చెప్పి గురువుగారికి ఇచ్చి పంపించేసేవాడు రాజు. ఈ రాజు అనుకున్నాడు, ఈ గురువుగారు అనుకున్నారు, అరే యథారాజా తదా ప్రజ, రాజు అట్టుంటే ప్రజలు అట్టా ఉంటారు, ఆధ్యాత్మిక జ్ఞానం వెనక లేకపోతే ప్రజల పరిస్థితి ఏంటి, ఇతనికి ఏదో ఒక రకంగా జ్ఞానోదయం కలిగేటట్టు చేయాలా అని చెప్పి చెప్పి ఒకరోజు ఈయన వెళ్ళాడు. వెళ్ళి, అయ్యా మీ దగ్గర నుంచి నాకు ధనం గినం ఇవేమీ వద్దు, విరాళాలు వద్దు, పాదపూజలు వద్దు, నాకు కోరిక ఉండి తీర్చండి. ఏంటి ఆ కోరిక అన్నాడు. మీ మంత్రిని పంపించి ఒక మూర్ఖుణ్ణి వెతికి పట్టుకురండి, వాడికి ఒక చేతికర్ర ఇచ్చి తిరుగుతూ ఉండమని చెప్పండి, నెల నెల జీతం ఇవ్వండి, ఇది నా కోరిక అన్నాడు. అది నాకేం పెద్ద పని కాదని చెప్పి మంత్రిని పిలిపించి చెప్పాడు, ఒక మూర్ఖుణ్ణి వెతికి పట్టుకురమ్మన్నాడు. ఆయన పట్టుకొచ్చారు, ఒక చేతికర్ర ఇచ్చారు,
తిరుగుతూ ఉండమన్నారు నెల నెల జీతం ఇస్తాం. కొన్ని రోజులకి రాజుగారికి అనారోగ్యం వచ్చింది. అనారోగ్యం వస్తే అందరు వైద్యుల్ని పిలిపించారు, ఎవ్వరూ ససేమిర వైద్యం చేయలేము అయిపోయిందన్నారు. అంత్యకాలంలో అందరూ ఏం చేస్తారంటే తనామన అనే వాళ్ళందరినీ పిలిపించుకుంటారు. వాళ్ళు వచ్చి ఈయన ఏడుస్తూ ముఖం పెడితే ఆయన వాళ్ళు చెప్తారు, ఏదో ధైర్యాలు ఇస్తూ ఉంటారు, అన్నా నువ్వేం వరి అవద్దనా, ఇంకొక 5 సంవత్సరాలు గట్టిగా ఉంటావు అంటే మెత్తకు కూడా కాదు. అటువంటి హామీలు ఏదో ధైర్యాన్ని ఇస్తూ ఉంటాయి. ఈయన కూడా రాజు అందరినీ పిలిపించుకున్నాడు, అందరూ వస్తున్నారు, ఎవరు ఒక్కడు రాలేదని ఆలోచించాడు. ఎవరా అని చూస్తే ఈ మూర్ఖుడు అని పిలిచాడు. మూర్ఖుడిని కూడా పిలవమంటే వచ్చాడు మూర్ఖుడు. అరే మూర్ఖ, చాలా దూరం వెళ్తున్నాను అన్నాడు రాజు. అప్పుడు ఈ మూర్ఖుడు అన్నాడు, అయ్యా దూరం అంటున్నారు కదా, రథంలో వెళ్ళండి లేకపోతే కాళ్ళు నొప్పులు వేస్తాయి అన్నాడు. అరే మూర్ఖ, రథం తీసుకెళ్ళలేనన్నాడు. అటైతే ఒక పని చేయండి అయ్యా, భార్యలు చాలామంది ఉన్నారు కదా, ఒక ఇద్దరిని వెంట పెట్టుకొని వెళ్ళండి. అక్కడుండే రాణులకు భయం వేసింది, ఎవరిని పిలుస్తాడు రాజు అని చెప్పి. అరే భార్యల్ని కూడా తీసుకెళ్ళలేనన్నాడు. సేవకులు చాలామంది ఉన్నారు కదా, ఒక 4 వెంట పెట్టుకుని వెళ్ళండి, సేవకు ఉపయోగపడతారన్నాడు. వాళ్ళని కూడా తీసుకెళ్ళలేనన్నాడు. మరి గొడ్డు చాకరీ చేసి ధనాగారం నింపారు, ఒక 10,000 వరహాలు 20,000 వరహాలు మూట కట్టుకొని వెళ్ళండి, దారిలో ఖర్చు కన్నా వస్తాయన్నాడు. అరే మూర్ఖ, అది కూడా తీసుకెళ్ళలేనన్నాడు. అయినా నువ్వు మూర్ఖుడివి, నీకెంత చెప్పినా అర్థం కాదు, ఒక పని చెయ్యి, నీకన్నా పరమ మూర్ఖుడిని వెతికి పట్టుకొని వాడి కర్రప్ప చెప్పి వాడిని తిరుగుతూ ఉండమని చెప్పు, నువ్వు రిటైర్మెంట్ తీసుకో, నీకు పెన్షన్ ఇస్తాను, వాడికి జీతం ఇస్తాను అన్నాడు. అప్పుడు ఈ మూర్ఖుడు ఏం చేశాడంటే కర్ర తీసి రాజుగారి చేతిలో పెట్టేశాడు. అరే నీకన్నా పరమ మూర్ఖుడిని వెతికి పట్టుకుని వాడికి కర్రప్ప చెప్పమంటే నా చేతిలో పెట్టావేంటి అంటే, అప్పుడు వీడు అన్నాడు, నీకన్నా పరమ మూర్ఖుడు ఎవడుంటాడయ్యా, జీవితంలో కాయ కష్టపడ్డావు, ఎక్కడో దూరానికి వెళ్తున్నానన్నావు, రథంలో వెళ్ళమంటే తీసుకెళ్ళలేనన్నావు, భార్యలను తీసుకెళ్ళమంటే తీసుకెళ్ళలేనన్నావు, సేవకుల్ని తీసుకెళ్ళమంటే తీసుకెళ్ళలేనన్నావు, ధనాగారం నిండుకు గొడ్డు చాకరీ చేసి ధనాన్ని నింపావు, అది తీసుకెళ్ళమంటే తీసుకెళ్ళలేనన్నావు, మరి ఏది తీసుకెళ్ళలేనప్పుడు ఇంత కష్టపడ్డావు అంటే నీకన్నా మూర్ఖుడు ఎవరు ఉంటాడు, పట్టుకోకర్రా తిరుగు అన్నాడు. అలెగ్జాండర్ అంతటి వాడు చివరి దశలో సేనాధ్యక్షుడిని అడిగాడంట, 4 రోజులు నీ ఆయుష్ నాకు ఇమ్మన్నాడంట, నా తల్లికి నా అనుభవాలన్నీ కూడా వెళ్ళి చెప్పుకోవాలా అన్నాడంట. అప్పుడు ఆయుష్ దానమిచ్చేది లేదు స్వామి అన్న, ఒక్కరోజు ఆయుష్ అన్న దానమివ్వు, నేను లేఖ రాసుకోవాలన్నాడు. అది కూడా కుదరదు అన్నాడు. అయితే ఒక పని చేస్తావా అన్నాడు. ఏంటది అని, నేను చనిపోయిన తర్వాత 2 చేతులు బయట పెట్టి పూడ్చి పెడతావా అన్నాడు. అప్పుడు సేనాధ్యక్షుడు అడిగాడు, ఎందుకు అడుగుతున్నారు స్వామి అన్నాడు. ఈ ఖాళీ చేతులు చూసిన ప్రతి ఒక్క వ్యక్తిలో సాక్షాత్కారం కలగాల, అలెగ్జాండర్ ది గ్రేట్ ప్రపంచాన్ని జయించిన చిల్లిగవ్వ కూడా తనతో తీసుకుని వెళ్ళలేదన్న సత్యం ప్రతి ఒక్కరికి తెలియాల, అందుకని 2 చేతులు బయట పెట్టి పూడ్చిపెట్టమన్నాడు. సో అందువల్ల మనం ముఖ్యంగా గమనించాల్సింది ఏంటి అంటే, ఈ మనుష్య జీవిత పరమార్థం ఏంటో మనం తెలుసుకోవాలి. ఈయన ఆ సాధువుని ఏమడగాలో, ఒక్కోసారి మనం కోరికలు అడుగుతాం భగవంతుడిని, ఏది మంచిదో ఏది చెడ్డదో మనకు తెలియదు కదా. ఒకసారి కృష్ణుడు అర్జునుడు రథంలో పోతూ ఉన్నారంట, అక్కడ ఒక వృద్ధురాలు గోవుని చూసుకుంటూ జీవితం గడుపుతూ ఉంది. అప్పుడు కృష్ణార్జునులు ఇద్దరు ఆమె ఇంటికి వెళ్ళారు, ఆమె ఎంతో ప్రేమగా సేవ చేసింది. తిరిగి వచ్చేటప్పుడు అర్జునుడు ఏమన్నాడంటే, స్వామి ఈ వృద్ధాప్యంలో కూడా ఎంత ప్రేమగా ఆమె సేవ చేసింది, అష్టైశ్వర్యాలతోటి ఆమెను అనుగ్రహించండి అన్నాడు. అప్పుడు కృష్ణుడు అన్నాడు, నేను ఆల్రెడీ అనుగ్రహించేశాను అన్నాడు. ఏమనుగ్రహం చేశారు స్వామి అన్నాడు, ఆ ఉన్న ఒక్క గోవు రేపటితో మరణించాలని అనుగ్రహం చేశానన్నాడు. ఇదేం అనుగ్రహం అయ్యా స్వామి అన్నాడు. అప్పుడు కృష్ణుడు అన్నాడు, ఈ వృద్ధాప్యంలో, ఈ పండు వృద్ధాప్యంలో ఆ గోవు సేవలతోటి జీవితాన్ని వ్యర్థం చేసుకుంటూ ఉంది, ఆ ఒక్క గోవుని తొలగిస్తే ఇంకా దానికి నేను తప్పించి దిక్కెవరూ లేరు, నన్ను స్మరిస్తూ శరీరాన్ని వదిలిపెడుతుంది, మోక్షాన్ని ఇవ్వడం కోసం అటువంటి అనుగ్రహం ఇచ్చానన్నాడు. అటువంటి అనుగ్రహం ఇచ్చానన్నాడు. పిల్లవానికి వజ్రం ఒక చేతిలో, చాక్లెట్లు ఒక చేతిలో పెట్టి ఏం కావాలంటే ఏం కోరుకుంటాడండి, చాక్లెట్లు. కానీ ఈ వజ్రంతో ఎన్ని చాక్లెట్లైనా వస్తాయి, కానీ వాడికి తెలియదు ఆ విషయం. సో అదే రకంగా మనుష్య జీవిత పరమార్థం తెలియనటువంటి వ్యక్తి ఈ ప్రాపంచికమైన దీనికోసం, కానీ ఆ భగవత్ చింతనలో ఉంటే మిగిలినవన్నీ పూర్ణంగా వస్తూ ఉంటాయి, వాడికి ఏం కరువే ఉండదు. అట్టని చెప్పి భయపడాల్సిన అవసరం ఏం లేదు, అట్టని భయపడాల్సిన అవసరం లేదు. శరణాగతి పొందినటువంటి భక్తుల యొక్క యోగక్షేమం చూసుకునేటువంటి అర్హత ఆయనకు లేదా, అఖిలాండ కోటి బ్రహ్మాండ నాయకుడు. దాని గురించి మహాభారతంలో శరణాగతి అన్నటువంటి వ్యక్తుల్ని ఎట్లా చూసుకుంటాడు భగవంతుడు అనే దానికి ఒక ఉదాహరణ, మంచి ఉదాహరణ ఉంది మహాభారతంలో. మీ అందరికీ కొంత తెలుసు, పూర్తిగా తెలియదు దాని గురించి.
యుద్ధం ఎప్పుడైతే నిర్ణయింపబడిందో అప్పుడు అర్జునుడు దుర్యోధనుడు వెళ్ళారు సహాయం కోసం. మీకు అందరికీ తెలుసది. వీళ్ళు వస్తున్నారు అని చెప్పి కృష్ణుడు నటిస్తూ పణుకున్నాడు. పణుకుంటే దుర్యోధనుడు వచ్చాడు మొట్టమొదట. పాదాల దగ్గర ఒక సింహాసనం ఉంది, తల దగ్గర ఒక సింహాసనం ఉంది. పాదాల దగ్గర కూర్చోబోయి, ఆ రారాజుని నేను, ఈ గోపాలుని పాదాల దగ్గర కూర్చోవడం ఏంటి అని చెప్పి తల దగ్గర పోయి కూర్చున్నాడు. అర్జునుడు వచ్చాడు ఆ పాదారవిందములను తిలకిస్తూ తన్మయత్వంలో అక్కడ కూర్చున్నాడు. ముఖం కూడా చూడలేదంట. వటపత్రం మీద కృష్ణుడు బట్టనవేలు చిక్కుతూ పడుకొని ఉంటాడు. మామూలుగా చూసుంటారు మీరు చిత్రపటంలో. ఎంతోమంది కోటి కోటాను భక్తులు ఈ వేలు మీద ధ్యానం పెట్టున్నారు, వాళ్ళకి ఎంత మాధుర్యం లభిస్తుందో నన్ను కూడా చూడని అని చెప్పి ఆయన నోట్లో పెట్టుకుని ఉన్నాడంట. ఆ పాదాలు తిలకిస్తూ అక్కడ కూర్చున్నాడు. కృష్ణుడు లేచాడు. లేచి అర్జునుడిని చూశాడు. చూసి యోగక్షేమాలు అడుగుతూ గట్టిగా ఆలింగనం చేసుకున్నాడు. వీడెనకల్ టెన్షన్ పడుతున్నాడు. నేను మొదట వచ్చాను, నన్ను అసలు చూడనే చూడలేదు. ఎవడైతే శరణాగతి పొందకుండా ఉంటాడో భగవంతునికి ఆడి పరిస్థితి ఇట్టాకే ఉంటుంది. టెన్షన్ టెన్షన్. మరి శరణాగతి పొందినవాడు వాడి యొక్క యోగక్షేమాలు చూసుకునే దానికి ఆయన ఉన్నాడు. అప్పుడు కృష్ణుడు ఇంకా టెన్షన్ పెడితే యుద్ధానికి ముందు ఇప్పుడే గుండెకి చస్తాడు వీడని చెప్పి వెనక్కి తిరిగాడు. అప్పుడు దుర్యోధనుడు, స్వామి నేను ముందు వచ్చానన్నాడు. సరే, ముందు నేను అర్జునుడిని చూశాను, ఏంటి విశేషం అన్నాడు. యుద్ధం కదా, అందుకని వచ్చాము, అందుకని వచ్చాము మీ సహాయం కోసం. అప్పుడు కృష్ణుడు అన్నాడు, 10,000 నారాయణ సైన్యం ఒక పక్షాన, నేను ఒక్కడిని ఒక పక్షాన ఆయుధం పట్టను, ఎవరు కావాలో కోరుకోండి. మొట్టమొదట నేను అర్జునుని చూశాను కాబట్టి అర్జునుడికి అవకాశం ఇస్తానన్నాడు. దుర్యోధనుడికి అవకాశం ఇచ్చుంటే అండి ఖచ్చితంగా 10,000 నారాయణ సైన్యం కోరుకుంటాడు. మిగిలింది అర్జునుడే, కృష్ణుడే. ఇంకేమి అర్జునుడి గొప్పతనం ఏమి లేదు అక్కడ. అందుకని అర్జునునికి అవకాశం ఇచ్చారు. ఈయన ఒక్క క్షణం కూడా ఆలస్యం చేయకుండా కృష్ణ మీరే నాకు కావాలన్నాడు. దుర్యోధనుడు ఆనందానికి అవధులు లేవు, హ్యాపీగా, ఇంక నేను వస్తాను స్వామి, మిగిలింది వీళ్ళే కదా, ఇంకేం చేస్తాం, అడ్జస్ట్ అయిపోతాలే అని చెప్పి వెళ్ళిపోయాడు. వెళ్ళిపోతే కృష్ణుడు అర్జునుడిని అడిగాడు, హే అర్జున, నేను యుద్ధం కూడా చేయనన్నాను, ఆయుధం పట్టనన్నాను, మరి ఎందుకయ్యా నువ్వు నన్ను కోరుకున్నావు అన్నాడు. అప్పుడు కృష్ణుడితోటి అర్జునుడు అంటున్నాడు, స్వామి మీతో సమానమైన యోధులు 10,000 నారాయణ సైన్యం మా పక్షాన ఉండి విజయము సాధించింది, ఆ విజయోత్సాహాన్ని పంచుకునేదానికి మీరు లేనప్పుడు ఆ విజయం మాకు దేనికయ్యా అన్నాడు. ఆ విజయోత్సాహాన్ని పంచుకునేదానికి మీరు లేనప్పుడు ఆ విజయం మాకు దేనికయ్యా అన్నాడు. అప్పుడు కృష్ణుడు అనుకున్నాడు, ఇంత శరణాగతి పొందినటువంటి వ్యక్తుల్ని కాపాడడం నా బాధ్యత. 10 రోజులు యుద్ధం అయింది, పాండవులకేమీ కాలేదు. దుర్యోధనుడు మీటింగ్కి పిలిచాడు అందరినీ. ఈ యొక్క భీష్మ పితామహుణ్ణి నోటికొచ్చినట్టు మాట్లాడుతున్నాడు. ఏమయ్యా వీరుడన్నారు, సూర్యుడన్నారు, ఇదేనా వీరత్వం, ఒక్క పాండవుడన్నా చంపావా, దీనికి నీ వీరత్వం అన్నాడు. ఈయన యొక్క అహం దెబ్బతినింది. ఈయన భీష్ముడు గొప్ప ప్రతిజ్ఞ చేశాడు, రేపు సూర్యాస్తమం లోపల నేనన్నా జీవించి ఉండాలా, పాండవులన్నా జీవించి ఉండాలా అన్నాడు. ఇది అయిన తర్వాత కృష్ణుడు పరమాత్మ అన్నీ తెలుసు ఆయనకి. నేరుగా అర్జునుడి గుడారానికి వస్తే అర్జునుడు పడుకొని గురకబెట్టి నిద్రపోతూ ఉన్నాడు. ఏ అర్జున అన్నాడు. స్వామి ఏంటన్నాడు. కౌరవుల క్యాంపులో ఏం జరిగిందో తెలుసాను. ఆ వేగులు చెప్తే విన్నానని. ఏం విన్నావన్నాడు. భీష్మ పితామకుడు భీకరమైనటువంటి ప్రతిజ్ఞ చేశాడంట, రేపు సూర్యాస్తమం లోపల భీష్ముడన్నా జీవించి ఉండాలా, మేమన్నా జీవించి ఉండాలా. మరి ఇంత భీకరమైన ప్రతిజ్ఞ విని పణుకున్నావా అన్నాడంట. అప్పుడు అర్జునుడు అన్నాడు, ఎవరు మేల్కొని ఒక నిర్ణయం చేస్తే ఆ నిర్ణయం ప్రకారం జరిగేటువంటి మీరు మేల్కొని ఉన్నప్పుడు నేను మేల్కొని ఏం చేస్తాను స్వామి అన్నాడంట. అంతేనంటావా, మీరు అనుమతిస్తే పణుకుంటాను, రేపు మళ్ళీ యుద్ధం చేయాలి కదా, సరే పణుకో పణుకో అన్నాడు. ఈయన ఏం చేశారు, నేరుగా ద్రౌపది దగ్గరికి వెళ్ళాడు. అమ్మా ద్రౌపది రా అన్నాడు. ఎక్కడికి స్వామి, రామ్మ చెప్తాను నా వెనకాల రా అన్నాడు. నేరుగా తీసుకుని వెళ్ళాడు. పోతూ ఉంటే ఆమె పాదరక్షల శబ్దం వినిపిస్తూ ఉందంట. అప్పుడు కృష్ణుడు అన్నాడు, ద్రౌపది నీ పాదరక్షలు వదులమ్మా అన్నాడు. ఆమె పాదరక్షలు వదిలేస్తే అవి తీసి చేతిలో పట్టుకున్నాడు స్వామి. ఆయన దోవతికి ఉన్నటువంటి కూచ్చ అది ముందుకు లాగి చీరలాగా కప్పుకున్నాడు. ముందు నువ్వు వెళ్ళమ్మా అన్నాడు. వెనకాల వయ్యారంగా ఒక సేవకురాలి రాగా చేతిలో పాదరక్షలు పట్టుకొని నడుచుకుంటూ వెళ్తూ ఉన్నాడు
నేరుగా కౌరవుల గుడారాల దగ్గరికి తీసుకొని భీష్మ పితామహుడున్న గుడారం దగ్గరికి తీసుకొని వెళ్ళాడు. భీష్మ పితామహుడు ఈ దుర్మార్గులన్న మాటలకి కలత చెంది శాంతి కోసం ఆ భగవంతుని మీద ధ్యానంలో కూర్చొని ఉన్నాడనమాట. కూర్చుంటే కృష్ణుడు చెప్పాడు ద్రౌపదికి, ద్రౌపది వెళ్ళి భీష్మ పితామహుని యొక్క పాదాలు పట్టుకో అన్నాడు. ఆమె వెళ్ళి భీష్మ పితామహుని యొక్క పాదాలు పట్టుకుంటే ఆయన ఏమన్నాడు, దీర్ఘ సుమంగళి భవ సౌభాగ్యవతి భవ అన్నాడు. ఎప్పుడైతే ఆ మాట అన్నాడో ద్రౌపది అనింది, స్వామి మీ మాటలు అసత్యం కాదు కదా అని. ఎవరు దేవి అని కళ్ళు తెరిచాడు. చూస్తే ద్రౌపది, నువ్వెట్లా వచ్చావు, అయిపోయింది పని, పని అయిపోయింది. ఆయన ఏమన్నాడు, దీర్ఘవంతుడిని కీర్తిస్తూ ఉన్నాడు భీష్మ పితామహుడు. నమే భక్త ప్రణశ్యతి అర్జున, ప్రపంచానికి చెప్పు నా భక్తులు నష్టపోరు అని చెప్పి ప్రపంచానికి చెప్పు. సో అందువల్ల ఈ యొక్క చిత్రకేతు ఆయన్ని ఏమడగాలో తెలియక కుమారుని గురించి అడిగాడు. మరి కుమారుడు హర్షశోక, పుత్రుడు పుట్టాడని ఆనందం, తర్వాత పోతాడని శోకం, రెండు వస్తాయి. ఈ ప్రపంచంలో భౌతికమైన దేనికైనా కానీ ఆది అంతములు ఉంటుంది, బిగినింగ్ అండ్ ఎండ్ ఉంటుంది. ఆధ్యాత్మికం ఎప్పుడూ పెరిగేటువంటిది, పెరిగేటువంటిది. చివరిగా అసూయ చెందారు మిగిలిన రాణులు, విషాన్ని ఇచ్చారు, ఆ విషాహారం తీసుకుని పిల్లవాడు పోయాడు. ఇంకొకటి మత్సరా ఓర్వలేనితనం. చాణిక్యుడు చెప్తాడు ఏ సమాజంలో శాంతి ఉంటుంది, పరాయి స్త్రీని తల్లి అన్న భావనతో ఏ సమాజంలో వ్యక్తులు చూస్తారో, పరాయి వస్తువును ధూళి అన్న భావనతో ఏ సమాజంలో వ్యక్తులు చూస్తారో, నాకు నివసించడానికి ఎంతైతే అర్హత ఉందో ప్రతి ఒక్కడికి అదే అర్హత ఉంది అన్న భావనలతో జీవించే వ్యక్తులున్న సమాజంలో శాంతి ఉంటుంది. ఈరోజు అశాంతికి కారణం వీటన్నిటికీ ఆపోజిట్గా నడుస్తున్నాం మనం. నేను ఒక్కనే హ్యాపీగా ఉండాలా, మిగిలిన వాళ్ళందరూ నాశనం అయిపోవాలా? అసూయ. సో వాళ్ళు ఓర్వలేనితనం. సో ముగ్గురు దొంగలు ఊరంతా దోచుకున్నారంట, అరణ్యానికి వెళ్ళారు, వాళ్ళలో వాళ్ళు మాట్లాడుకుంటున్నారు నిజాయితీగా పంచుకోవాలా, చేసిన పని ఏంటి దొంగతనం. ఒకడన్నాడు సంచులు నిండిపోయాయి, కడుపులు ఖాళీ అయిపోయాయి, ఒకటి పట్టణానికి వెళ్ళి భోజనంగా అందేస్తే తినేసి పంచుకుందాం అన్నాడు. అని పట్టణానికి పంపించారు. వీళ్ళిద్దరు మాట్లాడుకుంటున్నారు. ఒకడన్నాడు అరే వాడిని చంపేస్తే వాడి వాట కూడా మనిద్దరం పంచుకోవచ్చు కదా అన్న. వీడన్నాడు వా అప్పుడప్పుడు నీ బుర్ర పల్లె పనిచేస్తుంది అన్నాడు. బుర్ర పనిచేస్తుంది. ఆడు పట్టణం నుంచి వచ్చే లోపల వాడిని ఎత్తిన ఒక బండ వేస్తారు, వాడు కుయ్య ఉంటూ చచ్చాడు. ఎట్టాగో చచ్చినోడు చచ్చాడు కదా, ఆహారం తెచ్చాడు తినేసి పంచుకుందామని చెప్పి ఆహారం తినడం మొదలుపెట్టాడు. వాడు తెచ్చిన ఆహారంలో విషం కలిపి తెచ్చేశాడు. ఆ విషాహారం తిని వీళ్ళు కూడా పోయారు. ఇప్పుడు అనుభవించడానికి ఎవరున్నారు? ఎవరు లేరు. ఈ అద్భుతమైన సృష్టి భగవంతుణ్ణి కాదని మనం ఇక్కడికి వచ్చినా కానీ ఆయన మన చేతుల్లో ఇంత అద్భుతమైన సృష్టిని పెడితే కలిసిమెలిసి దీన్ని ఎట్లా ఎంజాయ్ చేయాలన్నటువంటి భావన మనలో లేదు. కారణం ఏంటి అంటే ఆధ్యాత్మిక చింతన లోపించడం వల్ల. యూనివర్సల్ బ్రదర్హుడ్ ఎప్పుడు వస్తుంది అంటే ఆధ్యాత్మిక చింతన వల్ల. ఒకే కుటుంబం వసుదైవ కుటుంబం, మనందరం సోదరి సోదరి మనలో ఒకే కుటుంబం ఇది అన్న భావన ఆధ్యాత్మిక చింతన వల్ల వస్తుంది. అది లేని దానివల్ల ఈర్ష అసూయ ద్వేషం వీటితోటి మనుషులు రోజురోజు దుర్భరం చేసుకుంటూ ఉన్నారు జీవితాన్ని. వాళ్ళు ఆ విషయం ఇచ్చి చంపేశారు. మరి పోయిన తర్వాత ఈయన బాధపడుతూ ఉన్నాడు. బాధపడినంత మాత్రాన వచ్చేదేం లేదు. అయిపోయింది అయిపోయింది, ఎవరు కూడా ఇక్కడ శాశ్వతంగా ఉండేటువంటిది ఏం లేదు. దుఃఖాలయం అశాశ్వతం, ఇది దుఃఖాలకు ఆలయం, ఇది అశాశ్వతం. శాశ్వతంగా ఎవరు ఉండరు ఇక్కడ. ఒకసారి మీకు తెలుసో తెలీదో, వ్యాసుల వారి యొక్క తాతగారు శక్తి ఆయన పేరు, పరాశరముని యొక్క తండ్రి. ఒకసారి వ్యాసుల వారి దగ్గరికి వచ్చి అడుగుతారనమాట, ఏమని అంటే నాకు మృత్యువు లేకుండా చూడవయ్యా అంట, నువ్వు భగవత్ స్వరూపుడివి మృత్యువు లేకుండా చెయ్యంట. అప్పుడు వ్యాసుల వారు చెప్తారు పుట్టినవాడికి ఇట్టక తప్పదు, మృత్యు అందరికీ ఉంటుంది, నేనేం చేయలేను. మరి నువ్వు ఇంకా భగవత్ స్వరూపుడు దేనికయ్యా నువ్వు, ఈ మాత్రం సహాయం చేయకపోతే. అప్పుడు వ్యాసుల వారు అంటారు ఇంత నన్ను ఇరకాటంగా పెట్టేటట్టు మాట్లాడితే ఒక పని చేయగలను, మృత్యువుకి ప్రతినిధి అయిన యమధర్మరాజు దగ్గరికి తీసుకెళ్తాను, కానీ ఆయన ఏమైనా సహాయపడతాడేమో చూద్దామని చెప్పి ఈయన యమధర్మరాజు దగ్గరికి తీసుకెళ్లారు. తీసుకెళ్తే యమధర్మరాజు ఈయన్ని చూసి, వ్యాసుల వారిని చూసి, ఎవరు స్వామి ఈయన తీసుకొచ్చారన్నాడు వ్యాసుల వారిని. మా తాతగారు మృత్యువు లేకుండా ఉండాలన్నది ఆయన కోరిక, మీరేమైనా సహాయం చేస్తారా? అప్పుడు యమధర్మరాజు చెప్పాడు మీకు తెలియని సత్యమేముంది స్వామి, మా యొక్క కాలపురుషుడు వచ్చి నాకు చెప్తాడు పలానోళ్ళు టైం అయిపోయింది టైం అయిపోయింది, నేను వెళ్ళి తీసుకొస్తాను, ఆయన ఆదేశం మేరకు ఉంటుంది, నా చేతుల్లో ఏం లేదన్న. కాలపురుషుడిని పిలిపించారు, ఏమయ్యా నువ్వేమైనా సహాయం చేస్తావా అని అడిగితే కాలపురుషుడు ఏమన్నాడు అంటే నాదేం లేదు, చిత్రగుప్తుడు చిట్టాపత్తు చూసి చెప్తాడు, దాన్ని బట్టి నేను మీకు వచ్చే సందేశం ఇస్తాను, నాదేం లేదు, ఆ పుస్తకంలో ఉంటుంది అంతా అన్నాడు.
అప్పుడు చిత్రకృతుని పిలిచి అడిగారు, నువ్వేమన్నా సహాయపడగలవా అన్నారు. అయ్యా స్వామి, నేను రైటర్ని కాదు రీడర్ని, రాసేది పరమాత్మ, అందరి హృదయంలో సాక్షిభూతుడిగా ఉండి వాడు చేసే ప్రతి పని రాస్తూ ఉంటాడు. నేను చదివి చెప్పగలను కానీ రాసే పెన్ను కానీ కొట్టేసే ఎరైజర్ కానీ నా దగ్గర లేదు. మీ తాతగారి గురించి ఏం రాస్తున్నారో చెప్పమంటే చెప్తాను, మరి అదన్నా చేయవయ్యా అన్నాడు. ఆయన పేజీ తెరిచి మొదటి లైను, ఈయనకు మృత్యువు లేదు అని ఉంది. ఓహో, ఇదే కదా నేను కోరుకున్నాను. ఆయన ఆనందపడే లోపల, అయ్యా రెండో లైన్ ఉంది చూడండి అన్నారు. ఏంటి రెండో లైన్ అన్నారు. ఏం లేదు, మృత్యువైతే లేదు కానీ నలుగురు వ్యక్తుల్ని ఏకకాలంలో ఎప్పుడైతే ఈయన కలుస్తాడో అప్పుడు ఈయన పోతాడు. ఎవరా నలుగురు వ్యక్తులు అంటే, వ్యాసులు వారు, యమధర్మరాజు, కాలపురుషుడు, చిత్రగుప్తుడు. ఫట్ పోయాడు. దుఃఖాలయం అశాశ్వతం, ఇక్కడెవరు పర్మనెంట్గా ఉండేటువంటిది లేదు. మరి ఈయన ఈ బంధాలు అనుబంధాలు ఇవన్నీ ఏంటో తెలుసా? దీన్ని ఏమన్నారు? రుణానుబంధం అన్నారు. మనమేమనుకుంటాం, ఇక్కడ పిల్లలు కొన్ని డైలాగులు చెప్పలేదు. చిత్రకేతు ఆ పిల్లవాడికి మళ్ళా ప్రాణం వచ్చిన తర్వాత ఆ పిల్లవాడు ఏమంటాడంటే, పిచ్చి తండ్రి, మీరు తల్లిదండ్రులు అని చెప్పి ఏదో దుఃఖిస్తూ ఉన్నారు. ప్రతి జన్మలో నాకు ఒక తల్లిదండ్రులు ఉన్నారు, వీళ్ళందరిలో నిజమైన తల్లిదండ్రులు ఎవరో చెప్పండి, అప్పుడు నేను మీతో ఉండిపోతాను అన్నాడు. తర్వాత ఇంకోటి ఏమనుకున్నాడు అంటే, చిన్న ఇంగిత జ్ఞానం లేకదయ్యా నీకు రాజా, ఇంత దుఃఖాన్ని నేను నీకు ఇచ్చానంటే నా పుత్రుడని నువ్వు ఏడుస్తున్నావు, నీ పూర్వజన్మలో శత్రువుని కాకపోతే నీకు ఇంత దుఃఖాన్ని ఎందుకు ఇస్తాను నేనంటాడు. నీ పూర్వజన్మలో నీకు శత్రువుని కాబట్టి నీ పుత్రుడిగా పుట్టి నీకు ఇంత దుఃఖాన్ని ఇస్తున్నాను, ఇంత దుఃఖాన్ని ఇచ్చానంటే కించిత్ అర్థం చేసుకోలేకుండున్నావు, నేను నీ మిత్రుడిని కాదు, ఏదో జన్మలో శత్రుత్వం ఉంది అందుకని నీకు పుత్రుడిగా పుట్టానన్నాడు. రుణానుబంధం అంటే, రుణం అంటే ఏంటి? లోన్, అప్పు. భార్య, పిల్లలు, వీళ్ళందరూ క్లోజ్గా ఉన్నారు. మీరెవరికన్నా 10 రూపాయలు అప్పించారనుకోండి, 100 రూపాయలు అప్పించారనుకోండి, పెద్ద పట్టించుకోరు. ఈ రోజుల్లో 100 రూపాయలకి వాల్యూ ఏముంది? ఇస్తే ఇచ్చాడు లేకపోతే లేదు, సాయం చేశాం. అదే 100,000 రూపాయలు, 10 లక్షలు, 1,00,000 రూపాయలు ఇచ్చారనుకోండి, క్లోజ్గా వాడిని అబ్జర్వ్ చేస్తూ ఉంటారు. ఎందువల్ల? ఆడు వెళ్ళిపోతే మన డబ్బులు ఏమవుతాయి? ఆడి వసూలు చేసుకునేదాకా చాలా క్లోజ్గా ఉంటారు. సో ఈ బంధువులు ఎంత బంధత్వం దగ్గరగా ఉంది అంటే, వాళ్ళకి ఎక్కువ రుణపడి ఉన్నాము, దగ్గరగా ఉండి కలెక్షన్ చేసుకుంటూ ఉన్నారు వాళ్ళు. ఇది సత్యం. అయితే రియాలిటీ సత్యం కొంచెం చేదుగా ఉంటుందండి, కానీ ఇది సత్యం, ఇది సత్యం. సో ఆయన ఈ బంధాలు అనుబంధాలు ఇవన్నీ కూడా ఏదో అనుకున్నాడు, కానీ రియాలిటీ అది, సత్యం అది, సత్యం అది. వాళ్ళు దగ్గరగా ఉన్నారు ఇవన్నీ కూడా తీసుకునేదానికి. సో అందువల్ల ఆయన చాలా దుఃఖించాడు. నారదముని వచ్చి ఆయనకి ఉపదేశం చేశారు. సో ఈరోజు సమాజంలో అన్ని అకృత్యాలకు కారణం ఏంటి అంటే, ఆత్మజ్ఞానం అన్నటువంటిది లోపించడం వల్ల. ఈ ఆత్మజ్ఞానం కలియుగంలో లోపించడం వల్ల ఈ వ్యక్తులు నిజమైన ప్రేమ అనురాగాలు లేవు. నేను ఆత్మస్వరూపుణ్ణి, అందరూ ఆత్మస్వరూపులు, నాకు ఎంత అర్హత ఉందో జీవించడానికి ప్రతి ఒక్కరికి అదే అర్హత ఉంది. మీరు నిజానికి చూసినట్లయితే దగ్గరగా ఉన్న తల్లిదండ్రులు పిల్లల మధ్య, మొన్న ఎవరో ఒక తమాష అయినటువంటి మా ఇస్కాన్ భక్తులే చెప్తూ ఉన్నారన్నమాట. చిన్న పిల్లవాడు 10 సంవత్సరాల వయసులో, అమ్మ ఐ లవ్ యూ సో మచ్ అంటూ దగ్గరికి వచ్చి చెప్తాడంట. ఏంట్రా సినిమాకి వెళ్ళాలా, తీసుకో డబ్బులు అని ఇచ్చేస్తుందంట. మళ్ళా 20 సంవత్సరాలు అప్పుడు వచ్చి, అమ్మ ఐ లవ్ యూ సో మచ్ అంట. ఏ అమ్మాయిని ఇష్టపడ్డావరా, పెళ్లి చేసేయమంటావా అన్నాడంట. వాడు 40 సంవత్సరాలు అప్పుడు వచ్చేసి, అమ్మ ఐ లవ్ యూ సో మచ్ అన్నాడంట. అప్పుడు ఆ తల్లి అంటుందంట, నువ్వు పెట్టమన్న దగ్గర సంతకం పెట్టనురా నేను అనిందంట. నువ్వు పెట్టమన్న దగ్గర సంతకం పెట్టనురా నేను. సో రిలేషన్షిప్స్ ఏంటి అంటే చాలా దారుణంగా ఉంది, దారుణంగా ఉంది. ఆ ప్రేమతత్వం లేదు, నిజమైన ప్రేమ అనురాగాలు లేవు. కేవలం రియాలిటీ మనం చర్చించుకోవాలి. ఏదో పురాణ కాలక్షేపం అంటే వ్యక్తుల కాలక్షేపం ఎట్లన్నా అయిపోతుంది. మనం ఏ పరివర్తన తెచ్చుకుంటే మనం నిజంగా ఆనందంగా శాంతిగా జీవించాలా, అది ముఖ్యం సమాజానికి. ఈరోజు భర్త ఇంటికి కష్టపడి వస్తాడు, ఆయన ఏదో కొంచెం టీవీ ఆన్ చేసుకుంటే కొంచెం రిలాక్స్ అవ్వచ్చని చెప్పి అట్ట టీవీ ఆన్ చేసుకుని కూర్చుంటాడు. ఈ లోపల భార్య కాఫీ తీసుకుని వస్తుందన్నమాట. కాఫీ తీసుకుని వచ్చినప్పుడు ఆ టీవీలో మంచి అడ్వర్టైజ్మెంట్, ఏదో కళ్యాణ్ జ్యువెలర్స్, లేకపోతే జవలుకాస్, ఏదో అడ్వర్టైజ్మెంట్ చూడంగానే ఆమె, ఏమండి ఆ నెక్లెస్ భలే ఉందండి, తీసివ్వరండి అని. ఇప్పుడు ఈయన, మొన్నే కదా తీసిచ్చాను అంటాడు. కప్పు కొంచెం వెనక్కి వెళ్ళిపోతుంది అన్నమాట. ఇప్పుడు ఈయన అర్థం చేసుకుంటాడు, ఓహో అది ఓకే అనకపోతే
గొంతు ఎండిపోయే ఉంటుంది అని చెప్పి సరేలేవే అంటాడు. అప్పుడు కొంచెం దగ్గర అప్పటికి చల్లారిపోయింది అంత. సో అప్పుడు డెఫినెట్గా అనుకుంటాడు మనసులో, బయటకు చెప్పలేకపోయినా, నా మీద ఏం లేదు, జ్యువెలరీ మీద ఉంది. అట్టే భర్తలు కూడా, వైసీ వర్ష, వీళ్ళు అట్టే వాళ్ళు అట్టే, ఎవరేం తక్కువేం కాదు. అమ్కి సీసే కమ్ నహి అనమాట. నిజమైన రిలేషన్షిప్ వ్యక్తుల మధ్యలో లేకుండా ఉండడానికి కారణం ఏంటి అంటే ఈ ప్రేమతత్వం. దానికి ఒక చిన్న కలియుగంలో ఎట్లుంటుంది పరిస్థితులు అనే దానికి ఒక ఉదాహరణ చెప్తాను మీకు. ఒకసారి మహాభారతంలో ధర్మరాజును కలవడానికి భీమసేనుడు వెళ్తాడు. ధర్మరాజు నిద్రిస్తూ ఉంటే భీమసేనుడు బయట కూర్చుంటాడు. ఒక వ్యక్తి రాజులాగా అలంకరించుకుని లోపలికి వెళ్ళబోతూ భీముడు చూసి ఆపుతాడు. ఎవరు, నువ్వు ఎక్కడికి వెళ్తున్నావు అంటాడు. నేనెవరో మీకు అనవసరం, నేను వచ్చే దారిలో ఒక విచిత్రమైన సంఘటన చూశాను, దాని గురించి తెలుసుకునేదానికి వచ్చాను అంటాడు. ఏంటి ఆ సంఘటన అంటాడు భీముడు. నేను వచ్చే దారిలో కంచె చేనును మేస్తూ ఉంది, అంటే అర్థం ఏంటి అంటాడు. అప్పుడు భీముడు అంటాడు, భుజబల సంబంధమైంది ఏదైనా అడుగు, బుద్ధిబలం మన వల్ల కాదు, అన్నగారి దగ్గరికి వెళ్ళమంటాడు. ఆడెళ్ళిపోతాడు. మరలా 10 నిమిషాలకు వస్తాడు. ఏంటి మరలా వచ్చావంటే ఇప్పుడు ఇంకా విచిత్రమైనది చూశాను అంటాడు. ఏంటది అంటాడు. ఒక పెద్ద కుండ నిండుకు నీరు తీసుకుని 5 చిన్న కుండల్లో సమానంగా పోసి, 5 చిన్న కుండలు నీరు తీసుకుని పెద్ద కుండలో పోస్తే ఎలిత ఏర్పడింది, అంటే అర్థం ఏంటి అంటాడు. పెద్ద కుండ చిన్న కుండ ఇవన్నీ నాకు తెలియదు, అన్నగారి దగ్గరికి వెళ్ళమంటాడు. ఆడెళ్ళిపోతాడు. మళ్ళా 10 నిమిషాలకు వస్తాడు. ఏంటి మళ్ళీ వచ్చామంటే ఇప్పుడు ఇంకా విచిత్రమైన చూశాను అంటాడు. ఏంటది అంట. కొంతమంది వ్యక్తులు సూది రంధ్రంలో ఏనుగును దూర్చడానికి ప్రయత్నిస్తున్నారు. ఏనుగు దూరెళ్ళిపోయింది, తోకచిక్కుకుంది, అంటే అర్థం ఏంటి అంట. అరే ఏనుగు దూరెళ్ళిపోవడం ఏంటి, తోకచిక్కుకోవడం ఏంటి, మరి అదే జరిగింది, దానికి అర్థం ఏంటి అంటాడు. ఊరి నాయన నీ ప్రశ్నలు ఏంటారు బాబు, బుర్రా తెలియస్తున్నావు, నాకు తెలియదు, అన్నగారి దగ్గరికి వెళ్ళంటాడు. మళ్ళా 10 నిమిషాలకు వస్తాడు. ఏంటి మళ్ళీ వచ్చామంటే ఇప్పుడు ఇంకా విచిత్రమైన చూశాను అంటాడు. ఏంటది అంటాడు. గోవు గోవు దూడను చంపి తినేసింది. అరే గోవు సాధు జంతువు, అది దూడను చంపి తినడం ఏంటి, మరి అదే జరిగింది, దానికి అర్థం ఏంటి అంటాడు. అరే నాయన నాకు తెలియదు, అన్నగారి దగ్గరికి వెళ్ళు అంటాడు. మరలా 10 నిమిషాలకు వస్తాడు. ఏంటి మరలా వచ్చామంటే ఇప్పుడు ఇంకా విచిత్రమైంది చూశాను అంటాడు. ఏంటది అంటాడు. కొంతమంది తీర్థయాత్రలకు వెళ్తూ ఉంటే కొండ మీద నుంచి బండ దొల్లుకుంటూ మార్గానికి అడ్డంగా పడిపోయింది. ఎవరు తొలగించడానికి ప్రయత్నించినా తొలగింపబడలేదు. ఒక బక్క చిక్కిన బ్రాహ్మణుడు నూలు పోగుతో దాన దోవతి కొన్న నూలు పోగు తీసి దాన్ని కట్టి లాగితే దొల్లుకుంటూ పక్కన పడిపోయి పగిలిపోయి పడిపోయిందంట. భీముడు అంటాడు, అరే అబ్బాయి బండ పగిలిందో లేదో తెలియదు కానీ నా పిడికిలతో నీ తల మీద ఒక్కటి ఇచ్చానంటే 1000 ఒక్కలైపోతుంది, పోయి ఇక్కడి నుంచి, నేను ఏమైనా పిచ్చోడు అనుకున్నావా ఏంటి ప్రశ్నలు అని చెప్తారు అనుకుంటా. ఆడు వెళ్ళిపోతాడు. 10 నిమిషాల తర్వాత ధర్మరాజు నిద్రలేచి బయటకు వస్తే భీమసేనను చూసి, ఏంటి భీమసేన, మీతో ఏదో చర్చించడానికి వచ్చాను, మీరు నిద్రిస్తున్నారని చెప్పి అనుకున్నాను, ఇక్కడ వేచి ఉన్నాను. ఒక వ్యక్తి విచిత్రమైన ప్రశ్నలతో నా బుర్ర తినేశాడు, ఏంటి ఆ ప్రశ్నలు అంటే ఇవన్నీ చెప్పాడు. అప్పుడు ధర్మరాజు అన్నాడు, వాడిని పట్టి బంధించావా అన్నాడు. ఎందుకు బంధించాలన్నాడు. వాడెవడో కాదు, కలిపురుషుడు, మన తర్వాత కలియుగం రాబోతుంది, కలియుగంలో జరగబోయే విషయాల గురించి చెప్పాడు అన్నాడు. వాడు రాజులాగా అలంకరించుకొని ఉన్నాడే అన్నాడు, మనిషట్టా ఉన్నాడు, కురూపిలాగా ఉన్నాడు. అప్పుడు ధర్మరాజు నవ్వుతూ చెప్తాడు, కలియుగంలో ప్యాకింగ్కి ఇచ్చిన ప్రాముఖ్యత ప్రోడక్ట్కి ఎవరినైనా అంటాను. చిన్న పిల్లలు తినే చిప్స్ ప్యాకెట్ దగ్గర నుంచి అదొక బ్లోట్ అయి ఉంటుంది, వాడు అనుకుంటాడు కొనుక్కుంటే రోజంతా తినొచ్చని, ఓపెన్ చేస్తే గాలి ఉంటుంది, 4 పలకలు ఉంటాయి, ప్యాకింగ్ ఎక్సలెంట్గా ఉంటుంది, ప్రోడక్ట్ వరస్ట్గా ఉంటుంది. ఈవెన్ పాశ్చాత్య సంస్కృతి కూడా అండి, అంతస్తుల బిల్డింగ్లు, టెక్నాలజీ, తలుకులు, వెలుకులు అన్నీ బ్రహ్మాండంగా ఉంటాయి, సంస్కృతి వరస్ట్గా ఉంటుంది. చాణక్యుడు అదే చెప్తాడు, దేశం యొక్క సౌభాగ్యాన్ని వెలకట్టేది సంస్కృతి అంటాడు, కల్చర్. మరి వాడు అడిగిన ప్రశ్నలకు సమాధానం ఏంటి, కంచె చేనును మేసింది, ధర్మాన్ని ఎవరైతే కాపాడాలో, చట్టాన్ని ఎవరైతే రక్షించాలో వాళ్లే అధర్మ పరులు అవుతారు. కంచె చేనును మేసింది అంటే దానికి అర్థం అది అంటాడు. రెండవది, పెద్ద కుండ నిండుకు నీరు తీసుకుని 5 చిన్న కుండల్లో సమానంగా పోసి, ఆ 5 చిన్న కుండల్లో నీరు తీసుకుని పెద్ద కుండలో పోస్తే ఎలిత ఏర్పడింది, అంటే అర్థం ఏంటి. అప్పుడు ధర్మరాజు చెప్తాడు విచారవదనంతో, ఒక్క తండ్రి 5 పిల్లల్ని సమానంగా పెంచుతాడు, 5 పిల్లలు కలిసి ఒక తండ్రిని చూసుకోలేరు కలియుగంలో, దానికి అర్థం అది అంటే. మొదటివాడు అంటాడు, నాకు ఆరోగ్య ఇబ్బందులు అంటాడు. రెండోవాడు అంటాడు, నాకు సంతానం ఎక్కువ వాళ్ళతో ఏగలేక చూస్తున్నాను అంటాడు. మూడోవాడు అంటాడు, ఆర్థిక ఇబ్బందులు అంటాడు. నాలుగోవాడు అంటాడు, మీ కోడలకు అస్సలు బాగాలేదంటాడు. ఐదోవాడు అడ్రస్సే ఉండడు అన్నమాట.
వాడిని ఎత్తుక్కునే లోపల తండ్రి కష్టపోతాడు. నేను ఈ మధ్య ఆంధ్ర అంతా 2 ఇయర్స్ బ్యాక్ యువతను ఉద్దేశించి ఒక కార్యక్రమం చేశాను, వ్యసనాలు మానండి మానవాళ్ళని కాపాడండి అని. ప్రతి టౌన్లో కూడా ఒక 5-6 వేల మంది 10 వేల మంది విద్యార్థుల్ని గ్యాదర్ చేసి ఒక 15 వాహనాలు, వాటి మీదంతా కూడా ఈ స్టాటిస్టిక్స్ అన్నమాట, దేనివల్ల ఏ చెడు అలవాటు వల్ల ఏమేమి అనర్థాలు జరుగుతున్నాయి ఇవన్నీ పెట్టుకొని మొత్తం ప్రోగ్రామ్ చేశాం. దాంట్లో ప్రతి ఊర్లో కూడా విద్యార్థులకి కథ చెప్పేవాడిని, చెప్పి మీరు మీ తల్లిదండ్రుల్ని బాగా చూసుకుంటారని అడిగేవాడిని. పిల్లల్లో ఒకటి లేచి అడిగాడు, మా తల్లిదండ్రులు మాకు ఆదర్శంగా లేరు కదా, మేమెందుకు చూసుకుంటామన్నా. మీ తల్లిదండ్రులు నీకు ఆదర్శంగా లేరని నువ్వు బాధపడుతున్నావు కదా, నీ పిల్లలకి నువ్వు ఆదర్శంగా ఉండవు అని చెప్పాను. అయినా అసలు ఎందుకు చూసుకోవాలా? చిన్నప్పుడు నీకు స్నానం ఎవరు చేపించారు? అమ్మ. బట్టలు ఎవరు వేశారు? అమ్మ. భోజనం ఎవరు పెట్టారు? అమ్మ. ఏం నువ్వెందుకు చేసుకోకూడదు అన్నాను. ఏంటి స్వామీజీ ఎట్లా అంటారు, నేను చేసుకోలేను కదా. చేసుకోలేనప్పుడు ఆమె దగ్గర చాకరీ చేపించుకున్నావు, ఆమె చేసుకోలేనప్పుడు ఇంట్లో నుంచి తరిమేస్తున్నావు, ఇదేమన్నా న్యాయమా నాయన? ఒక పిల్లవాడు ఒకసారి ఉపన్యాసం తర్వాత తల్లిదండ్రులు చేడిస్తే పిలిచి చెప్పాను, ఎందుకయ్యా వాళ్ళని ఈ వయసులో ఇట్లా ఇబ్బంది పెడతారు అంటే, అతను అన్నాడు, చాదస్తం స్వామి, అరే పుట్టినప్పుడు అన్నమయ చైతన్యం, చేతికి ఏం దొరికినా నోట్లో పెట్టుకుంటాం, అంటే అది అన్నంగా భావిస్తాం, అందుకని దాన్ని అన్నమయ చైతన్యం అన్నారు. ఆడికి పెన్ను దొరకని, మట్టి దొరకని, అన్నీ నోట్లోకి వెళ్తాయి. ఆ తల్లి కంటికి రెప్పలాగా నిన్ను నిద్రాహారాలు మాని కాసుకొని కూర్చుంది, అప్పుడు వీడు మాట వినట్లేదని చాదస్తమని వదిలేసుంటే నువ్వింత ప్రయోజకుడు అయి ఉండేవాడివా? ఇంత ప్రయోజకుడు అయి ఉండేవాడివా? సో మనమందరం ఏమనుకుంటున్నామంటే, మనం ముసలోళ్ళం కావు, వాళ్ళు ముసలోళ్ళు అయ్యారు. ఓల్డేజ్ హోములు ఉన్నాయి కదా, ఓల్డేజ్ హోములు ఉన్నాయి, అక్కడ ప్రేమ లేదు కదా, డబ్బులు ఇవ్వచ్చు అంతే. ఆ తల్లికి ఏం కాదు కావాల్సింది, నువ్వు ఆఫీస్ నుంచి వచ్చిన తర్వాత అమ్మ భోంచేసావా అని ప్రేమగా ఒక మాట అంటే సంతృప్తిగా నా బిడ్డ నన్ను అడిగాడు, అదే కావాల ఆ వయసులో. కానీ ఈ రోజుల్లో మనం ఈ యాంత్రిక జీవనానికి అలవాటు పడిపోయి మనం ఇంద్రియ భోగానికి వాళ్ళు అడ్డమని చెప్పి అనుకుంటూ ఉన్నామన్నమాట. కానీ నిన్ను పెంచి పెద్దవాళ్ళని చేసి ప్రయోజకుల్ని చేశారు. సో ధర్మరాజు చెప్తాడు, ఒక తండ్రి 5 పిల్లల్ని సమానంగా పెంచుతాడు, 5 పిల్లలు కలిసి ఒక తండ్రిని చూసుకోలేరు. మూడవది, సూది రంధ్రంలో ఏనుగును దూర్చడానికి ప్రయత్నిస్తే ఏనుగు దూరి వెళ్ళిపోయింది, తోక చిక్కుకుంది. ధర్మరాజు నవ్వుతూ చెప్తాడు, కలియుగంలో పెద్ద పెద్ద స్కామ్లు ఎవరూ పట్టించుకోరు, ఏనుగు దూరి వెళ్ళిపోతుంది, పోలీస్ స్టేషన్లో బుకింగ్ అంతా పెట్టి కేసులే బుకింగ్ తోక చిక్కుకుంటుంది అంటే అర్థం. దానికి పెద్ద పెద్ద స్కాములకు అందరూ నిర్దోషులే, ఏనుగు దూరి వెళ్ళిపోతుంది తోక చిక్కుకుంటుంది అంటే దానికి అది అర్థం. అనంతపురంలో ఒకసారి పబ్లిక్లో నేను ఇది ఉపన్యాసం ఇస్తుంటే బందోబస్తుకు పోలీసు వచ్చినారనమాట. ఉపన్యాసం అయిపోయిన తర్వాత పోలీస్ అంతా వచ్చి, బా కథ భలే ఉంది స్వామి అన్నాడు. ఏ కథ అని, ఆ ఏనుగు కథ ఏమై అంత బాగా నచ్చింది అన్నాను. మేము చేసేది అదే కదా స్వామి, ఎవడన్నా పెద్దవాడిని పట్టుకుంటే ఫోన్లు వస్తాయి వదిలేస్తాం, ఏదో చిల్లరని పట్టుకుని బుక్ చేస్తూ ఉంటాం. ఏనుగు దూరి వెళ్ళిపోతుంది తోక చిక్కుకుంటుంది. 4వది, గోవు గోవు దూడని చంపి తినేస్తూ ఉంది. దానికి ధర్మరాజు విచారవదనంత చెప్తాడు, జంతువు కూడా తన బిడ్డ అంటే చాలా ప్రియం. కలియుగంలో తల్లే తన బిడ్డను అభాషణ రూపంలో చంపుతుంది, చంపడమే కాకుండా తింటుంది అంటాడు. ఈరోజు అమెరికా తైవాన్లలో కాస్ట్లియెస్ట్ అండ్ టేస్టియెస్ట్ ఫుడ్ చాలామందికి తెలియదు, ఫీటస్ ఈ అభాషణ రూపంలో తీసిన ప్యాక్ చేసి అమ్ముతున్నారు, దాన్ని తింటున్నారు. అంత నీచానికి మనిషి దిగజారిపోయినాడు. ఈరోజు మనం భరత భూమి, పుణ్యభూమి, వేదభూమి, మనం విలువ తెలియట్లేదు. దీనికి కారణం ఏంటి? మన వైదిక సాంప్రదాయం చెప్తుంది, స్త్రీ పురుషుల డిస్టెన్స్ మెయింటైన్ చేయాలా. మనం సోషలిజం అన్నాం, అది లాస్ట్కి సారోయిజం అవుతుంది, సైన్సిజం సారోయిజం అవుతుంది. ఈరోజు ప్రచారంలో భాగంగా నేను ఎక్కడికి వెళ్ళినా కానీ ప్రాబ్లమ్స్ అంతా వివాహ వ్యవస్థ, 6 నెలలకి, సంవత్సరానికి, 2 సంవత్సరాలకి డైవర్స్. కారణం ఏంటి అంటే, వీళ్ళు ముందు చూపు తెయకుండా సినిమాకి నిజ జీవితానికి తేడా తెలియకుండా గడుపుతున్నారు. ఇంటర్మీడియట్ స్టేజ్ వస్తే ఎక్కడో పార్క్కి వెళ్ళిపోవాలి బాయ్ ఫ్రెండ్, గర్ల్ ఫ్రెండ్, మనల్ని ఎవరు చూడట్లేదు, పిల్లి కళ్ళు మూసుకొని పాలు తాగుతుందంట, ప్రపంచం ఎవరి కళ్ళు నన్ను చూడట్లేదు అనుకుంటుందంట. కానీ పెళ్లి రోజే పెళ్లి కుమారుడు యొక్క ఫ్రెండ్ వస్తాడు, నీ భార్యని ఎక్కడో చూసినట్టుందిరే అంటాడు, వాడికి గుర్తు వచ్చిన రోజు వీళ్ళు పెళ్లి పెటాకులు అయిపోతుంది అనమాట. మొన్న ఈ మధ్య ఆంధ్రాలో ఇండియాలో హెడ్లైన్స్లో వచ్చింది 8 మంత్స్ బ్యాక్, ఏమని అంటే 99 ఇయర్స్ ఓల్డ్ మ్యాన్ డైవర్స్కి అప్లై చేశాడు అని చెప్పి.
కారణం ఏంటి అంటే 45 ఇయర్స్ బ్యాక్ ఆయన భార్యకి ఎవరో ప్రేమ లేఖ రాస్తే తీపి గుర్తుగా దాచుకునిందంట 99 సంవత్సరాలు అప్పుడు అది బయటపడింది అప్పుడు ఆయన డైవర్స్కి అప్లై చేశాడు అనమాట ఈరోజు వివాహ వ్యవస్థ అంతా ఇదే ప్రాబ్లమ్స్ ఒకరి మీద ఒకరికి విశ్వాసం లేదు కానీ అది మనం ముందు చూపు తెలియక జీవితాన్ని సినిమా అనుకొని గడిపేశాం సో ఈరోజు అదే ప్రాబ్లమ్స్ కానీ ఆ డైవర్స్ వల్ల ఆ స్త్రీకి రక్షణ లేకపోతే భీష్మ పితామహుడు మహాభారతంలో చెప్తాడు యుక్త వయసు వచ్చేంత వరకు తల్లిదండ్రుల రక్షణ ఉండాలా స్త్రీకి వివాహమైన తర్వాత భర్త రక్షణ ఉండాలా తర్వాత విధివశాత్తు భర్త మరణిస్తే పెద్ద కుమారుని యొక్క రక్షణలో ఉండాలా లేకపోతే మృగారులు ఆమెను హింసిస్తారు ఎవరు మృగారులు సో అందువల్ల ఇవన్నీ వైదిక సాంప్రదాయం ముందు చూపుతో ఈ సిద్ధాంతాలన్నీ పెట్టారు వీటిని మనం నిర్లక్ష్యం చేయడం వల్ల ఈరోజు జీవిస్తున్న జీవశవాల్లాగా నిజమైనటువంటి మాధుర్యం లేదు రక్షణ లేదు ఆనందం లేదు జీవితాల్లో కేవలం డబ్బొకటే ఉంది ఇంకేమీ లేదు సో చివరిది తీర్థయాత్రలకు వెళ్తూ ఉంటే కొండ మీద నుంచి బండ దొల్లుకుంటూ మార్గానికి అడ్డంగా పడిపోయింది ఎవరు తొలగించడానికి ప్రయత్నించినా తొలగింపబడలేదు ఒక బక్క చిక్కిన బ్రాహ్మణుడు నూలు పోగుతో దాన్ని కట్టి లాగితే దొల్లుకుంటూ పక్కన పడిపోయి పగిలిపోయి పొడైపోయింది ఆ నూలు పోగుని భగవంతుని నామంతో పోలుస్తాడనమాట ధర్మరాజు కలియుగంలో అన్ని దోషాలే మంచి పని చేయాలంటే ఆటంకాలు ఉంటాయి చెడు పనికి విపరీతమైన ప్రోత్సాహం ఉంటుందన్నమాట కలియుగంలో సో ఆ ఆటంకాలు తొలగిపోవాలా అంటే కలిర్దోష నిదే రాజన్ హస్తి ఏకో మహాగుణ కీర్తనాది ఏవ కృష్ణస్య ముక్త సంగ పరం రజేత్ అన్ని దోషాలైనప్పటికీ ఒక్క సుగుణం ఉంది అదేమిటి అంటే కీర్తనాది ఏవ కృష్ణస్య ఆ కృష్ణుని కీర్తన ఎవరైతే చేస్తారో అన్ని దోషాల నుంచి విముక్తిని పొందుతారు అందరూ నాతో పాటు చెప్పండి హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే ఇతి షౌడశక నామ్నాం కలికల్ముషనాశనం నాతరో పరతరోపాయత్ సర్వవేదేషు దృశ్యతి ఈ 16 పదాలైన భగవంతుడు ఎవరైతే జపిస్తారో కలి కల్ముషనాశనం కలికాలమునుడే కల్ముషాలని నాశనమవుతాయి నాతరో పరతరోపాయత్ సర్వవేదేషు దృశ్యతి వేదాలు మొదటి నుంచి చివరిదాకా తిరగవేసిన ఇంతకు మించిన తరుణోపాయం ఇంకోటి లేదు అయితే దురదృష్టం ఏంటి అంటే ఉచితంగా ఇస్తే విలువ కట్టం 20 రూపాయల వస్తువు కూడా షోరూంలో పెట్టి 200 అంటే వా ఇప్పుడు మీకు ఉచితంగా చెప్పాం కదా నాము చాలా దగ్గరలో ప్రవచనం అయిపోయిన తర్వాత ఎవరో ఒకరు వస్తారనమాట నా దగ్గరికి స్వామీజీ కొంచెం ఖర్చైనా పర్వాలేదు ఏదైనా స్పెషల్ ఉందా అంటాడు నిన్ను మోసం చేసే స్పెషల్ ఏం లేదు బాబు నా దగ్గర కలికాలే నామరూపే కృష్ణ అవతార్ కృష్ణుని నామరూపంలో ఉన్నాడు బ్రహ్మ చెప్తున్నారు నారదుల వారు వెళ్ళి అడుగుతున్నారు మంద సుమంద మతయోర్ మంద భాగ్యో తెలివితేటలు తక్కువ ఓర్పు తక్కువ ఈరోజు మనం చాలా తెలివిగలలో అనుకుంటాం కానీ నిజమైన తెలివితేటలు ఏంటి అంటే అరే ఉన్నంత వరకు ఆనందంగా ఎట్లా జీవించాలి ఆర్ట్ ఆఫ్ లివింగ్ ఏ రకంగా జీవితాన్ని గడిపితే ఇప్పుడు దుఃఖం ఎందుకు వస్తుంది ఎవ్రీ యాక్షన్ దర్ ఇస్ అన్ ఈక్వలెంట్ ఆపోజిట్ రియాక్షన్ మామిడి విత్తనం వేస్తే మామిడి చెట్టే వస్తుంది సపోటా చెట్టు రాదు పాప పని చేస్తే దాని ఫలితం దుఃఖం వస్తుంది పుణ్య పని చేస్తే దాని ఫలితం సుఖం వస్తుంది సుఖ దుఃఖాలకు ఇది కారణం సో వీడు చాలా తెలియగలడు అనుకుంటాడు కన్ని అన్ని పాపాలు చేసి దుఃఖాలు కొని తెచ్చుకుంటూ నేను మోస్ట్ ఇంటెలిజెంట్ ఫెలో అనుకుంటాడు కలి ఈ యొక్క మంద సుమంద మతయోర్ మంద భాగ్యో తెలివితేటలకు ఒక చిన్న ఉదాహరణ ఇస్తాను ఒక 5-6 పిల్లలందరినీ అడిగాడంట అరే పిల్లలు ఈరోజు తెలివైన ప్రశ్న అడుగుతాను సమాధానం చెప్పండి అన్నాడు ఏంటన్నారు విజయవాడ నుంచి హైదరాబాద్కి 260 కిలోమీటర్లు అయితే నా వయసు ఎంతో చెప్పండో అన్నాడంట పిల్లలందరూ బిక్కుముఖాలు వేశారంట విజయవాడకి హైదరాబాద్ దూరానికి 5-6 వయసుకి ఏం సంబంధం అని చెప్పి ఒక పిల్లవాడు సార్ నేను చెప్తానన్నాడంట చెప్పబోయన్నాడు మీ వయసు ఖచ్చితంగా 48 సంవత్సరాలు సార్ అన్నాడంట ఎట్టరా చెప్పగలిగావు అంత ఖచ్చితంగా ఈయన బిక్కుముఖం వేశాడంట అప్పుడు పిల్లవాడు చెప్పాడు దానిదేముంది సార్ నాకు అన్న ఉన్నాడు వాడు అర్ధ పిచ్చాడు వాడికి 24 సంవత్సరాలు మీరు పూర్తి పిచ్చాడు మీకు 48 సంవత్సరాలు సో మన తెలివితేటలు అట్లా ఉంటాయి సో నారదుల వారు అడుగుతున్నారు మంద సుమంద మతయోర్ మంద భాగ్యో తెలివితేటలు తక్కువ ఓర్పు తక్కువ సహనం తక్కువ జీవితకాలం తక్కువ జ్ఞాపక శక్తి తక్కువ వీటన్నిటికీ మించి వరం ఒకటి ఉందంట కలియుగంలో ఏంటి ఆ వరం అంటే మనసు ఎప్పుడు కలత చెంది ఉంటుంది భూతతం పెట్టి వెతకండి ఏవం ప్రసన్న మనసో ఎదురెదురు పడినప్పుడు ఏడిస్తే బాగుండదు కాబట్టి గుడ్ మార్నింగ్ సార్ ఎప్పుడు టెన్షనే
వీడెట్ట శాంతిని పొందుతాడు, వీడెట్ట ముక్తిని పొందుతాడు? అప్పుడు బ్రహ్మ చెప్తున్నారు, హరిర్నామ హరిర్నామ హరిర్నామైవ హి కేవలం కలో నాస్తేవ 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 గతిరన్యద. కలియుగంలో హరినామం జపించడం కన్నా ఇంకో మార్గం లేదు, ఇంకో మార్గం లేదు, ఇంకో మార్గం లేదు. మరి హరినామాలు శతకోటి ఉన్నాయి, ఏది జపించాలి స్వామి అంటే అప్పుడు ఈ మహామంత్రాన్ని ఇస్తూ ఉన్నారు. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. ఇతి షోడశక నామ్నాం కలికల్ముషనాశనం నాతరో పరతరోపాయ సర్వవేదేషు రుచ్యతి. ఈ 16 పదాలైన భగవంతుని ఎవరైతే జపిస్తారో కలికల్ముషనాశనం, కలికాలంలోనే కల్ముషాలన్నీ నాశనం అవుతాయి. సో ఆత్మదర్శులు కావాలా అంటే హృదయం అన్నటువంటి తర్పణం మీద, అద్దం మీద దుమ్ము కొట్టుకొని ఉందనుకోండి, మీరెళ్ళి మీ రూపాన్ని చూసుకోవాలంటే వీలవుతుందా? ఆ ధూళిని తొలగించినప్పుడు మీ రూపం మీకు కనిపిస్తుంది. ఈ హృదయ తర్పణంలో కామక్రోధ మోహలోభ మదమాశ్చర్యాలు అన్నటువంటి మాలిన్యం కప్పబడి ఉంది. దాన్ని తొలగించే ఔషధం ఏమిటి అంటే ప్రహ్లాదుడు భాగవతంలో చెప్తాడు, స్వామి నీ నామం ఎంత శక్తివంతమైనదయ్యా, నామరూపంలో హృదయంలోనికి ప్రవేశించి ఆ హృదయంలో ఉన్న కల్ముషాలను ప్రక్షాళనం చేస్తావయ్యా అంట. నామం ఎవరైతే చేస్తారో ఆ హృదయ తర్పణం మీద ఉన్నటువంటి కాలుష్యం ఎప్పుడైతే తొలగుతుందో అప్పుడు మీరు ఆత్మస్వరూపులు అన్నటువంటి ఆత్మదర్శనాన్ని మీరు పొందేదానికి అవకాశం ఉంది. అప్పుడు అందరినీ ఆత్మదృష్టితో చూసి ఆ పరమాత్మ యొక్క అంశలము, ఆయన తండ్రి మనం బిడ్డలం, అందరం కలిసి ఐకమత్యంగా ప్రేమానురాగాలతోటి ఎట్లా జీవించాలా అనేటువంటి ఆ యొక్క వాసుదేవ కుటుంబం అన్నటువంటి భావనతోటి ఐకమత్యంతో అందరూ ఆనందంగా జీవించేదానికి అవకాశం ఉందన్నమాట. సో అందువల్ల మిమ్మల్ని మేము కోరుకునేది ఏం లేదు, ఒక 10 నిమిషాలు రోజుకి ఆ భగవంతుని నామాన్ని జపించండి. సో రోజులో కొంత సమయం మిగులుతుంది, మీ ఉద్యోగాలు వ్యాపారాలు బ్రహ్మాండంగా చేసుకోండి, ధర్మంగా చేసుకోండి. ఎందువల్లంటే చాలా వరకు ఆధ్యాత్మిక చింతన అంటే దాన్ని ఎట్లా ప్రజెంట్ చేశారు అంటే మా ఆయన భగవద్గీత చదివితే సన్యాసి అయిపోతాడేమో అని భయం, భాగవత ప్రవచనానికి వస్తే అన్నీ వదిలేస్తాడేమో అని భయం. ఏం లేదు, అన్నీ వదిలేసి నేను సన్యాసిని అవుతాను అన్న అర్జునుడికి భగవద్గీత చెప్పిన తర్వాత అర్జునుడు ఏమన్నాడంటే కరిష్యే వచనం తవ అన్నాడు, మీరేం చెప్తే నేను అది చేస్తానన్నాడు, బాధ్యత తెచ్చుకున్నాడు. ఈ జ్ఞానం భర్తని ఇంకా గొప్ప భర్తగా, ప్రేమయుతమైన భర్తగా తీర్చిదిద్దుతుంది. భార్యను చాలా బాధ్యత ప్రేమతో ఉన్నటువంటి ఇల్లాలుగా తీర్చిదిద్దుతుంది. పిల్లల్ని బాధ్యత కలిగిన పిల్లలుగా పుత్రులుగా తీర్చిదిద్దుతుంది. ఒక యజమానిని బాధ్యత ఉన్న యజమానిగా, ఒక నాయకుణ్ణి ఒక బాధ్యత ఉన్న నాయకుడిగా తీర్చిదిద్దుతుంది. సో అంతేకాని బాధ్యతల నుంచి పారిపోమని చెప్పదు ఈ జ్ఞానం. అందువల్ల యథార్థం అర్థం చేసుకొని, దీంట్లో ఉన్న మాధుర్యాన్ని అర్థం చేసుకొని ఆనందంగా ఈ 7 రోజులు పాల్గొనండి. ఇంకా కొన్ని ఉన్నాయి చర్చించడానికి. అయితే మనం అనుకున్నది చిత్రకేతు కథ, నేను చెప్పడానికి ఏం మిగిల్చారు, పిల్లలు చెప్పేశారు ముందు, అందుకని ఇవన్నీ చెప్పే అవకాశం నాకు వచ్చిందనమాట. చివరికి మనం ఆత్మస్వరూపులం అన్న సత్యాన్ని అర్థం చేసుకొని ఆ పరమాత్మ సేవలో మనల్ని మనం కైంకర్యం చేసుకోవడం ద్వారా నిత్యం ఆనందాన్ని అనుభూతి చెందుతూ నలుగురికి ఆనందాన్ని ఇస్తూ మనం జీవితాన్ని గడుపుతూ జీవితాంతంలో మళ్ళా ఈ కుళ్ళు ప్రపంచానికి రాకుండా స్వామి సాన్నిధ్యాన్ని చేరుకునేదానికి ఈ విలువైన మనుష్య జీవితాన్ని మనం వినియోగించాలి. హరే కృష్ణ.